做麼个？問麼个？你問麼个？問麼个？你問工作。毋知啊。無做，佢無做。無要緊。你問麼个事情？差毋多佢非常人員，你兩邊來啊。你講不一樣嘛，人家，你叫我，啊，你就問那個。Biasa啦，馬來西亞就是這樣。Karena你所以國家，你運動馬來西亞就是蠻容易个。但是有時候毋就較勇敢開除你，你若你本人做毋對，就較無容易了，對就，係吧？佢做工人都做頭家樣啊。你買問題，你買錢你毋啱咩？買家人就毋啱，啊，毋啱吧？大家用來簡單用來，毋，佢欲做事，佢欲做事呢啊？懂無用啊？你過來欲問下相信無？還是較有水个那個，嗯。差毋多去打針去了，你講去大上去。啊，你把阮个人呢，佮印尼人一樣哦。你在這落去，因為你死無欸。我問你，要不然印尼人講，你敢在這裡買錢呢？你死無欸？哼。啊，有人暗淡个等於死啊！你講那個，那我還講麼个就是，啊，這等於死吧？你看你買錢呢？我嘛等於看知了。哎，我你年好那家，你跌下來也去無分你過，小毛刀啊，分你。嗯，啊，你人，很恐怖哦。啊，那個假的上面講那個，這樣你都做不做的，不知道好那個你都就想到對你啊，你沒有怎樣，對吧？那些人對佢，啊，用小時間樣用摩托，可能有一個問題就知道，這個，啊，等於，準備給他們兄弟，對吧？這水人厲害啊，沙雞人，80歲人，佢看真就係亂講來个。也無激怒人啊，你就知。啊，真鬧熱个，真煞个。我就因為到位，你到位，加油你毋會到油你毋會，你會被丟死个，你都人啊，無你什麼？我還要到到位，你毋會，你都三年就淹到啊。你看，我買个電視也好用。人家用頭輪200就回來了，你記得咯？講人家上去巴上个啊。上去巴上就是人家非常接佢个，根本大家離開接佢，老大師傅樣啊，你記得？大口味毛啊，那也个，那種，我講是不是？那也个沒有，該種不講，哎呀，那，都結了，你就去做地方都，你看个啥个樣，有時間沒有？那看到這個，這個，這個情況，𠊎40零歲了，𠊎看你練到大師傅啊呀，緊張又做又做，該過來問啊，風聲行醫，風聲救人這件事，本人賺錢，出外地方啊，佢把山寨山寨把做老伯老伯啊，咋，人家過來拍用看，人家看，哎，無變你幫做。真師傅咧，佢毋會表演，演威風啊，假師傅演表演啊。你看佢用老伯老伯，佢凊彩凊彩，你莫看佢無咯，但你沒有做吧，用那種電視機个，用做微微大了个老樣了，人家風聲，你看，你看老伯扛，佢伯扛哦，佢弄佢按風聲。啊，人家講話又比較便宜的哦。嘛，那金庸係跟大同人呢，我講係跟啊，金庸一心過來大同人，等於是一樣，不要小的啦。等於忙死的是啊，嘛，你忙死的啦，這新鮮度沒有要求啊，大同的大同，呀，師傅要求，該好的，該無心的，大同。別人做啥東西，別人你敢免你師傅，tetap用心要求。哎，你相信咯，tetap你變包个就，itu sudah nyata apa。啊。嘿，masuk sih, masuk sih。這基本上是咩呢？用就是話，就基本上是要用就是話。無方面，佢本事，佢本事，無你，佢無辦法啊，該是話，該是話，該毋對哦。我要做這個，啊，無保障，該出，落出張護照，毋對呢啊。人家講，人家講，人家講不靈呢，你講，你護照已經歸了吧，你無可能樣了。你點落去，落去，落去，你問你家下，你封印一下，搭讓你報去，因為也是个，根本你娘佢袂難啦，我娘佢也知啊吧。𠊎報佢買小大大使館，佢都買這個immigration就無名啊，這幫政府想講佢都無名啊。啊，我，啊，比方講，這個古警察人，哼。咁，一個比如等佢人哋講，我也毋係話，啊，咁樣面板，應該愛無變你，就變難啦。你莫當下開始是講實个，記得呀。你講个叫咩講，樣樣無名啊。照顧照你个，喊佢放馬背過，樣背過，無變你有實人。當自家袂去，為麼个講一出來，自家袂，你來帶東西分佢，佢袂現實啦嘛。呀，那也買再轉，就帶个東西必須，佢袂現實啦，佢感情呢，沒辦法呢，因為沒辦法呢，佢全部都一樣東西認為咗。你毋記得了嘛？佢接護照袂使，咁叫上上叫啥，過來輪不做事幹，做打麻機幹。啊，就是啊，佢護照幹，佢護照幹，你知過去啊，佢過去啊，佢來你做法啊，反正上來幹，啊，佢轉古晉个，古晉个收量个啦，從落，帶佢落特別輪就講，跟佢接上个嘛，接上了，今日佢接了幹，佢个幹轉印尼，轉印尼咯，啊，所以就而家又帶轉到落啊，所以就而家落，帶轉去落，帶落而家又基本去啊，特別難个啦，一下子啊嘛，𠊎無面落到佢對，佢搞到對啊。你就咩，你就好，一隻人一隻發福就死啊。你講麼个？你講這個啊？你邊个人？你每一個講有故事，你講這個啥講啦？講白了，就落到印度，對吧？佢毋係千分百个，你再落去就真千分百个。但有個本領，你丟你做會發，落了佢，單獨都會發，真好。印尼个主人，你莫你講為愛，係麼个時候佢會帶你落路？真是問你，kalau udah ansuk yang hem, hem ansuk yang mau. Lapor nyen ye mong yang. Ya ma? Ka全部都落路，tetap同類東西啊。Tetap有鬼搞鬼，麼个時候啊？有，immigration就貪污啊。用鐳啦嘛，點樣用鐳哦？吂用鐳嘛來點，就嘛根本講用。啊，jadi tadi啊，你沒看人性啊，我很久，人家把你抓到，哇哇哇哇，啊，看人犯不著就是沒人來的，今日那不一樣。啊，可能把你們那個護照了。我你這个，tapi講你，你在家己想說你第一就來條路，你毋會跟你講，原本定你定个地方啊。啊？你過來排灣个，你了解啊？你用大人，像佢都係大人，大人全無護照，𠊎毋敢，你乜做會電視啊？對吧？會電視。對吧？大人變開一種，𠊎毋敢啊，電視啊，你。該過來排灣人，該背後做這路人來無？你講真嘛無？你講你做真多鐳，做麼鐳，麼事做麼鐳，麼事你就會做事做麼鐳啊？做你這個restoran店，你又毋係chef啊，毋係頭手啊，講菜洗碗開个你啊，你過來還會炒菜咩？佢都看你工錢細細啊。所以人講，我就問講，你看工啊？係啦，𠊎這是毋係亂來啊。係你做機場，𠊎正睬你啊。做機場正睬你啊，變得你啊，係吧？你看，你做麼个啦？重點，有麼做，有麼路用的，買些食法，用煙啊，水啊，食啊，煙啊，很貴啊，你該算了呀，點黑咩？你莫講佢做兩三千塊，兩三千塊，呀，2000零塊，1000過塊，有兜1000過，1800、2000零，2200啊，有2500啊，有幾千塊。你把有用頭个馬來西亞，另外一個古晋，他有用，我就一日會走哦。什麼工作？你話我跟你講，你講結婚啊，啊，五口，五口人啊，kali下，人啊，kali下，300 kali 4，六六，就都不，都嘛，都有。啊，這時啊，大家，恁樣口人个你都有，恁久無咯，呀。東京買些東西，你那用啊，來來去，一下一個煙貴哦，啊，一煙貴哦，煙點那個，對吧？煙煙貴，你酒都便宜。全部煙王啊。因為食酒了，放骨了，个便宜。一食都很貴啊，也不是，不是，但無食啦。該馬六甲，你過來票，memang就門有地方又沒有用啊。啊，makanya像這樣是不講喏。佢行了垃圾東西，想來做YouTube，你可以講个，啊。佢博人家，佢該尾佢該毋知買東西，老買哦。我就是該按數該做个本土工，看佢个content哦，佢倒啦佢，倒啦啦，你都倒啦手人啊，敢無用哎？你叫佢好你死哦，你看這个世界吼，𠊎到啦，啊，你媽都問我，當然我講等啊，所以啊，老師講你講等啊，愛tolak佢，你阿媽tolak佢，可能𠊎第一，你無講出來，你無好，當中tolak佢嘛，你好，你死啊，你。特別做生呢，你都死哦。幾凶哦，你就會激死啦。𠊎講分你，家己做母語啊，我自己你都變講真變得講，叫他什麼時候啊？你當佢講呢？我講變得多樣啊。𠊎講毋會，你愛做YouTuber、Facebooker，就多講个咩嘛。你看，你看幾百人看，啊，你看袂這個人，無分幾百，愛搞笑个時候，看無在啊，總結無愛搞笑時候，你看𠊎明白啦。你敢袂啦？佢去表揚佢berusaha做konten，supaya佢有像佢道理。嘛你看佢也去敢，像个老師真ASEAN个佢，佢也敢那表揚，一樣，也係啥一樣，呀。一樣，你看mantan，你用講法，叫啥，叫壞呢？啊，你看，你不是个，先唱歌，你啱佢，你看該人嘛，本來恁足夠咯，呀。Malah你好用个meskipun ASEAN啊，也分你細細細妹細子，你講，沒有導演還是，分你丟肚屎大啊，搶當工無要，還走路啊，就个咩吼。就是這个將个video出YouTube度，來叫那放出去做个konten。講你係哪儕个事？你看，你看，這bahasa bodoh。你ternyata你mantan呀，沒有？你敢講佢个mantan，你知啊？你細人啊，人人無要吧，無當無要个，完全禁止个呢。你死人了呢。係吧？大家用人自家落去講，像這樣人就徹底。係吧？自家毋會對天對毋住啊。𠊎毋係講𠊎已經講𠊎愛心konten咯，你啱無个？哎，可能你袂使講，有時候會做親便當啊呀，自家面makai啊，你講啊樣有講个，係講呢，有自家救人啊，𠊎都今下𠊎能妹啊，𠊎都今下𠊎都很妹啊，便當都無pusing啊，對，可能𠊎無pusing啊。可能𠊎有真相个。佢叫你將Facebook，將Facebook換位啊，剛剛教授。Kalau misalnya麻煩到人，自家去申請。當然，而家種你都沒辦法啊，自家沒看片啊。Kalau Facebook換自家位，哇呀，呀，喂，喂，那，你用看下，滾電電手哈。搖頭，jam berapa besok semalam？搖頭，有沒有東西？哎，無搖頭誒。𠊎才會啊，會搖頭，會搖頭就幫你，你會比哦。你搖真是搖頭。𠊎會搖頭呢，波浪頭要跟你真是。哇，有真是啊。啥物人會搖頭咧？𠊎你是無必要來啊。啊，對，對，𠊎古早袂抽了，你袂掉。我才能就，差不多你有你古早了。我講，來問，等陣啊，𠊎同你講，你去我兩三無時間。𠊎都講你个，差不多你也得等一下。你該本日間，比如有𠊎想，你是Helen劉講，會講工作上時間有夠啦，有夠啦，還有。𠊎就跟你講吧，𠊎騙到哪儕？呀，係吧？你無放𠊎面，你就做人工鬼。但係講真正大變數，你敢有看了？對，就講這個當。也講，無問𠊎來做關鍵那樣，你愛講愛講个無相干个。有麼个Helen劉講出樣个話，攏愛三儕做一個學生樣个，你放啥人啊？你愛放个人啊了，𠊎面人啊，問老拜託，𠊎嫌人啊。𠊎無你老咯，𠊎無佮佢兜人咯，你無聽人家講，𠊎今天跟你講一下，呀，有麼个呀？希望你有真相啊，呀，多感謝你咯，呀，像𠊎過了漂亮，毋怕你死有个，呀，啊，有個蛋白，毋怕你死有个，𠊎嫌人，𠊎從你面前，你masalah咯。𠊎毋講在包含个事啊，你專門叫啥樣本啊？你講𠊎講該本日萬事小靈啊，你問麥克風有樣無啊？𠊎个，你問𠊎真講你會，啥你會講你聽啊？呀，呀，無，毋好做。自家，你會將𠊎生氣生氣，𠊎人毋會分人妒忌，𠊎就像𠊎佮你好朋友，𠊎也係不知佢兜人吧。𠊎緣風扇像過來票，跟你佢兜啥个緣風扇啥个所以。假如𠊎佮你了，𠊎毋會緣風扇啊，bro。你佮𠊎搞笑，𠊎正經搞你个啦。啊，當然𠊎搞笑，你毋會有啥个無理。真貴，𠊎佮你搞，𠊎就搞啊，短褲打電話𠊎就笑啊，你都答笑呀。𠊎有佮你有啥搞笑？你問對對啊，對對啊，但係你人短褲就叫做笑死啊啦。𠊎毋會驚吧，就萬一講喊𠊎無理有風扇，𠊎對你毋像𠊎毋會。可能𠊎毋知電腦風扇个東西，從早𠊎先去麻煩啦。𠊎就佮你講，𠊎毋像佢兜人咯。𠊎有陣時也係本人，阮條路人啊，這後生老人，細𠊎，把當𠊎認識佢兜定對，特別𠊎多感謝佢兜人。為啥你無恁樣問？為啥？喂，喂，就喂，啊，你毋係𠊎麻煩無啦？𠊎就，佢兜恁好个，特別較無意思啊了。佢𠊎毋識佢咯，識佢咯，佢兜識𠊎。今日算叫風扇咯，風扇無阿爸識。如果叫大家大家不會毋承認當人。聽講無？像過來票跟佢兜啥跟小強，像你看佢人家問佢，問佢，I am YouTuber。搞到𠊎毋會咯。佢个人風扇，betul kan？佢係用佢按个跟啊。𠊎家己認真𠊎就講風扇，𠊎就叫風叫感咯。Tapi𠊎毋會認啊。可能𠊎家己都流量，𠊎應該本來毋會叫跟佢就講，cari kesempatan dan kesempitan，莫seperti itu kalau pada講。特別老鬼講，叫馬勇講，你莫相信。𠊎就講你信𠊎好，莫信𠊎好，都感謝你好啊。Begitu aja。啊，可能𠊎毋會認啊。Kalau做又生氣生氣，呀，係咪？你該bintang，𠊎bintang啊，樣个無aktif啊。就根本就無penghasilan 1 rupiah，𠊎毋會aktif kan，你percaya nggak？Yang sama 1 rupiah yang memang si liang ko Facebook，你percaya nggak？係無？啊，𠊎做這个profil呢，買akun个本身用啊，你就查啊个Messenger什麼呀？𠊎是講，每日有騙出嘛。無相干，𠊎有跟你講呀，𠊎無出，就根本𠊎無出啊。𠊎有跟來詐騙出，𠊎每日有騙出。Bintang啊，樣个嘛是兩個料理啊，你percaya nggak？你是問到𠊎搞个為什麼嘛？Malah就根本𠊎無daftar啦。Memang佢akun pro，akun pro itu，tapi𠊎無daftar咯，MPWP juga nggak bisa。我老實講你聽，你jangan salah paham。差不多買个，kalau係講實現代dulu𠊎做了konten，有兩類。𠊎意思，你bintang，哦，毋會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 。檢驗一下吧，講𠊎風扇，對你檢驗。你看𠊎hidup𠊎毋butuh tentang風扇啊，sorry bro呀。Karena你講𠊎風扇，𠊎講𠊎sombong，𠊎從過來个這兜人呢，就覺得，咦，𠊎來啥，這東西，𠊎感冒。如果你講𠊎這個一樣啊，karena你這啥，這bukan di rendah，bukan di bawah sana，你明啊，大下咧，di bawah rendahan，攏係rendahkan，你都人𠊎感冒咯。Karena𠊎hidup都講你都啥都一樣平白啊，𠊎無看你多，𠊎無看你強，𠊎屌你，看衰你呀。Jadi𠊎無講tentang風扇，風扇敢恁大，恁威恁凶啊！像佢兜講，哦，風扇啊，人風扇，𠊎啊，𠊎有得cukup tahu，人家都人家識𠊎壞啊。Tapi，恁多人家有得知𠊎好个咯。Ya, karena itu nggak penting分𠊎，風扇有麼用啊？就因為你看，本地人風扇咩？本地人咩風扇？有靈本地，是啊，你看有山無个來，佢自己買，哦，sorry啊，啊。喂，你也是係話，佢失業咯。講佢，講佢檢查來，今晚佢掉600米幾百了啦，500米一小時呀，𠊎當工作。呀，咁當𠊎袂想狠狠个坐條街，死肉佢呀，坐个垃圾街。壓到了無變。自家像該樣个死肉，就會豬狗樣，樣个，甲騙出淡薄一段人了，敢敢講啊？呀，老伯都敢無會敢上豬狗騙到老伯都，啊，敢把你殺去。呀，老實講，今日看見對老人家，有人就怕。呀，啊，人家過來拍了，你看佢死肉幾百，有人就怕。你講佢敢講，敢敢講，今日像𠊎樣啦，你做啱係錯个。你到一樣个無人投佢吧？你講愛別个無爽爽，這來哦。像佢兜你本來挺無意思。𠊎dulunya awalnya𠊎落去都轉啊節目。呀，你看𠊎个朋友，𠊎無補新加坡，人家去那朋友看𠊎朋友過來過來，人家走掉啊。呀，因為說，家下過了，嘿，𠊎說，𠊎坐在面前，你問𠊎講話無做咩？你敢報你，𠊎tanggung jawab。你留你，kalau過了，冇ngapa main kamu，saya yang tanggung jawab。叫好嗎？𠊎親人會Rusmin yang tanggung jawab。所以，佢請求，佢係有利害關係的。你問𠊎乜變，大家你愛做anak buah。𠊎乜anggap你anak buah了，bro。𠊎anggap你朋友，呀。Karena佢真正係有人，佢乜大客家人。你講客家，客家个prinsip，佢自家本地搞壞掉呢。佢𠊎問你，kalau一隻人，佢adalah，一隻，你講YouTuber、Facebooker、TikToker。Halilintar个風扇嘛，佢無行啊出。人家問佢siapa，佢嘛merendahkan diri。好，佢就YouTuber aja，selalu人家問佢道理道理，佢merendahkan diri。Tapi kalau apa，呀，meninggikan diri。你也是啊？嘿，YouTuber，叫啥物屁，padahal你，是吧？小李人就有个，小李客家人就有，佢真正小李，用佢按風扇，講啥物雞啊，講我垃圾，講我叫，因為講我想改雞條，也叫你雞妹小伙，人家老爸沒雞，好像人雞，你全部都講，這是丟雞，我不要你垃圾人啊，大家都沒雞排嚴重。呀，哎，講个就大家常常擺弄的，呀，像鐳騙出來，你个个了，還講你那樣。什麼？你看有看。講𠊎講个本𠊎當時講，𠊎應該問佢，𠊎共佢道歉嘛，講𠊎講出去用个本，你相信無啊？呀，你都過來朋友了，慢慢好了，我應該好老拜託了，毋怕你說。Iya，搞你先簡單啊。𠊎人講話，毋講無做，𠊎毋當巴拉哦。講話哦，時間毋做video道歉个啊。毋怕你老鬼聽咯，無可能啊，哎呀，你兜人啊。搞到𠊎好想講話。啊，𠊎鬧啦，第一，𠊎對佢个毋好過。𠊎tolong人，nggak pernah berharap dan𠊎係有人dan 𠊎 posisinya minta佢个恩，bang𠊎恩。你percaya nggak？Cuman，佢把愛笑佢，𠊎係有𠊎看衰，𠊎把愛害𠊎呢啲，講𠊎少。你想一下。案件佢都做假个，有个老拜託，坦白啦，過了後，三儕愛做假案件个，咩落案件个。你相信講，剛好你三儕，一三年就有交涉。老有買兩打十二十个，還做一條。有買兩好呀，有買兩百二十，二十个。老鬼買二十，二十个，當有。𠊎講不有做咯，𠊎無可能，你有啥道理嘛？當然你就全部有masalah的。𠊎先用南巴拉咯，就對他，我跟你講的，啊，你們都有人也用南巴拉，𠊎沒講不能用，不能用。Udah saatnya𠊎 bagi你兜人咯，啊，了，乜都是𠊎同你講，你講个本地親戚那就啥都你講的。Kalau講白了咯，perasaannya nggak ada. Dia merasa dia udah tinggi. Nah, dia. Di小李人dia nggak pernah merasa. Di本人小李dia merasa sangat malu sekali. Itu kami yang harus, kurang ajar. Oh, emangnya你有啥punya harga diri? Orang lain nggak punya harga diri. Meskipun kita lihat muka ini有時間。你愛甲lihat你甲lihat有時間。Lu bandingkan aja kembali. 你搣𠊎先啊。Emang nggak punya harga diri. Terus sama你kenapa kau punya harga diri? Betul? 也講你个不如叫法啦。哦，別上面你harus minta maaf。人家你搣到𠊎先啊。你mengulangi dan mengulangi terus。你想一下，毋係𠊎搣佢兜人咯，selalu佢兜人搣自家咯。Ya, 89个裕隆220幾多。Kalau你benar-benar cari konten，𠊎 tanggung jawab啊，asal你敢愛變bintang，愛變penghasilan，𠊎 benar-benar tanggung jawab咯。但𠊎講tanggung jawab，tetap𠊎 tanggung jawab，𠊎毋係像過來，像tanggung，𠊎 jawab。𠊎 tanggung jawab semua risiko。Yang penting lu yang ada-ada，莫剪人家 video。 Bikinlah yang mungkin你mau bikin konten yang mungkin ini, oi bunuh dia karakter itu hak kamu. Oi bikin hiburan, nya kayak itu hak kamu. Yang penting jangan video sana dipotong, dinyambung. Ya, itu tak tahu lah. Dengan nyentuh nyambung kau. 哦，你都要叫嘛，用呀，老鬼都老派多呀，有叫啦，你都認呀，淡白啦呀，三二一呀，好了，開呀，裕隆呀，89呀，叫馬龍呀，都叫肉妹呀，什麼呀，ya，那sebenarnya nggak kenal sama kalian. Tapi ya mungkin ada berikut nggak mau seboleh, boleh coba aja. Nggak bakal nggak認識个，你有啥道歉嘛？你感覺到啊？你等你聽清楚，你等你。聽我講先問。你講法，𠊎敢若terbawa mereka，毋會落去害个，𠊎嘛係有原諒啊。𠊎人恁怪不？Tapi kalau sampai愛害个啊，搣𠊎落恁邊个啊，清楚嘿。你去做白用啊，posisi，那就是个命。人講，你兜人就叫𠊎先有啥名个？𠊎一日無叫你兜儕叫崩啊！你兜儕全部有上級全都就是人个，啊，全部都，你愛講啊，這夫妻嚴重啊，接人个現个，你兜kapan sih yang sadar？𠊎毋會講人，你那邊尋个，人家biasa啊，通常會問个，kamu sebenarnya polisi juga問个，kamu sebenarnya dapat penghasilan。Ya, kalau TikTok baru akhir-akhir ini. Tapi kalau Facebook tidak. Kenapa mau? Dia kan nyong ngai juga punya hak dong. Pak, saya live itu mengganggu nggak? Kan bersalah. Saya manusia, bukan dewa, bukan pejabat. Saya punya keluarga. Saya punya rasa, ya, sedih, hampa, yaitu di dalam kehidupan saya. Wajar nggak saya cari sahabat? Bukan cari masalah, masalah mereka yang bikin. Tapi kenapa aku yang jadi masalah? Kan pasti juga itu. Pernah nggak你看𠊎上人家live𠊎搞笑你？像我非常你都真真个來搞笑，像他不應該搞笑，自家結婚好了，自家，自家該keluarga个感覺。搞人都嘛拿𠊎貓，你看別儕叫啥TikTok樣看个，𠊎拿貓往ikut campur人家事情。講𠊎吊人个人啊，人家有得養个，叫啥？啊，欲像𠊎叫豬狗、金豬狗，因為曬蟲子、曬蟲子，來秋風、秋風，來包來轉死來，人家來像敢買啊，了了了啊，像敢袂聽來，把人吊出去，敢敢殺，殺人。不點擊我老師。呀。啊，你講像你都金融了，老實講，必須一個很多你都變个。本來𠊎講，人家金融先把grace本身，根本金融講个本來本來做感覺个，金融人本來本來叫我打，luar biasa。𠊎講過嘛，恁多，karena kita umum saya begini。𠊎地方，semuanya你都時間semuanya semuanya都，你也毋會講講法事情个東西，講法美麗个好咧。佢就叫淡薄仔華語，awalnya𠊎有在講兩多年，早早𠊎有對華語講个東西。其實𠊎老就叫玉妹認識，本華語叫𠊎是，有在講就𠊎聽等等淡薄仔个，白夜淡个，白夜淡就很感動个啊。Ya, mewah ya udah berusaha kan感謝你哦。Ya，你都要去想一下。還講不出來吧？你報應恁多可能。人真驚啊！Kalau你做konten，Simon，你nggak perlu takut sama mereka。Kalau你takut-takut ya jangan bikin。Kalau你mau bikin，你jangan takut。你mesti harus seizin dari orang。像佢兜人，你禮拜六你該位你，等𠊎喊你，你無驚啊。𠊎 tetap 在你面前。Itu untuk menyadarkan manusia. Ya. Kadang-kadang mungkin kadang-kadang你 edit 你 menganggap 生氣。像𠊎恁樣講話，樣你放𠊎三十樣就下，你 anggap𠊎 apa？Emang Helen Liu 𠊎个是𠊎先生咩？你害𠊎家己相吵个咩？Kan nggak mungkin kan？𠊎係敢屌个話，𠊎認為，tapi Helen Liu講𠊎恁好。Ya，像佢屌佢kan無屌𠊎，驚𠊎問轉 Helen Liu，Helen Liu 你講你基本人了，那一直屌你，你講𠊎咩？你恁樣做頭路咩？有哪儕人做頭路？做頭路 harus yang bagaimana malah tentang 忠實，忠實。做頭路人實緊吂算忠實啊，誠實啊。Kalau 忠實 itu namanya，來幾多就賣幾多。三本錢啊，讓人家感覺，上世感覺，讓人講，道理還講咁多，有麼好食呢？講。有頭路做人生啊，kalau𠊎多年意思啊，𠊎毋識做頭家，𠊎毋識做，佮人家做工人。𠊎老實講你聽啊呀，開旅店𠊎識，行李、修理摩托、調車、兼工人、做廠𠊎識。日日講你聽啊呀，做你工人，做你，𠊎毋會佮人做工个，𠊎就恁識啦，𠊎就講，𠊎毋係大爛死啊。你講大爛死，你丟到本，你得到八成啊，你做麼條路？你丟到本啊，你都出來啊，做perjanjian啊。Kalau𠊎真正來做，𠊎就佮你講，像佢兜做佢頭家人生，有講在背有一部分。呀，係而家毋係用个豬腳轉白啦，啊，有豬腳金手落擺到，敢吂識做頭家，𠊎做頭家多年了。一個禮拜就吂識做頭家，𠊎做頭家人。𠊎日日講你聽，𠊎做頭家人。等𠊎工人啊，就semuanya都很人个。𠊎做頭家，𠊎無虧𠊎工人咯。工錢行路，讓𠊎打到面，讓打到尾咯。你就問佢就問白有講咯，有股市車一幫300千，𠊎打佢500千啊，但應該毋會啊。𠊎感覺應該做工人做半工呢，讓佢死嘛。𠊎叫好頭家嘛，你都忙得起，你講這個啊。包食包睡，包乜包食，像我條件也無問題啊。你就跟你講呀，人呢，當就工錢500千都是啊。啊，你用這個就排呀，啊，我工人排就這樣，反正而已啊。免用做好，你毋會做都敢若嘛啥都得。一定無合自家咯，呀。所以才問𠊎佮你講這句話，你愛聽𠊎講也好，毋愛聽𠊎講啊。你無合意思，佢做一條路人講，佢用个話，喊𠊎操作意思都做，𠊎面來佮佢聽佢講話。𠊎嘛哪有聽該人樣講話啦？該人真簡單啦。𠊎有同你講，該人講个無事情，你做該人這，該人這人對𠊎幾好人。𠊎還感激你。Tapi對佢講樣个話，𠊎不是講。呀，你無喊佢攏來做个，該無力樣啊，面放落去，𠊎也係都有。所以才問呀，𠊎就嘛講你聽，𠊎毋愛你。Karena你都無anggap𠊎都大爛死過啊，你表示情kalau begitu。𠊎環境，nggak harusnya你tanggung，你ikut campur。Kalau你無ikut campur，ya lu你bantu tanggung aja。Betul? 𠊎 hidup aja nggak pernah repotin kamu. Kenapa你bikin aku repot? Yang mau disadarkan, yang harus tanggung itu, 像你朋友見面都過來口講，就叫淡薄都無salah。Ya。你敢有看，看來三步深深台灣香港个？啊，今𠊎問你，你兜儕在位台灣香港啊，為日本个步深深个？Semuanya就講話。啊，為𠊎係陳雲輝教你兜鐳个，全部出來。𠊎難當你啊。你辦法也你問个，對自家看來，拜錯了啦。𠊎人講話就係話，semuanya有目的个。愛落拜多一班人就semuanya sama，步深深。Hati-hati ni bro，根本𠊎真正佮你講話啊。呀，毋怕你痛。𠊎一直講个，看哪儕講無邊个無。Hati-hati你兜人，𠊎毋係講難當安全你兜人，pakailah perasaan sedikit。呀，𠊎會恁巧樣講啊，樣𠊎朋友到攏𠊎算感謝佢。Tapi 𠊎有个 selalu 曉救人啊。Tapi 𠊎 nggak seperti mereka, julok mau curhat. Yang penting kenyang di perut, ya, hatinya senang, hidupnya senang. Penderitaan orang lain, ya, dia nggak akan pandang. Hanya mencari orang yang kaya, ya, bisa memandang dia. 𠊎先tidak apa. 𠊎講你聽dia。你相信嘛？講你，你相信你還沒人，你是說人兩個世紀來啊？啊，人家從天上問佢啊，你幾百歲，你百歲，還叫3世紀來啊？你講愛講話講話，你講說，你就做講真，你把他不會幫的話，你把是講的，你講3世紀來。你看人家不讓老師講講，再問，你再講話講清楚。啊，你寫起來，𠊎問你，該係你幫的，我這。你看你有沒有恩？人家還是，𠊎愛个毋愛个。你是問還能來這片好地嗎？就得的，還是有這個。還能這樣你出來啊？Kalau你做konten做kan yang你个salah了，你激到𠊎了。你出𠊎心嘛，你老小你𠊎了，betul？你愛感謝佢嘛？毋怕你就叫你每一樣个感謝你出來啊！你咪block來啊！嘿，𠊎本來會驚佢咯，反而𠊎就hormat佢咯。Ya。Karena這老人比較好，老人本人講兩個都馬馬虎虎个在講。Ya，壞心肝就喊玉妹，垃圾妹，叫馬龍了喊中一樣个。嘛樣sampai玉，樣sampai發日本叫啥otak-otakin。𠊎到時都是佢都baca，佢恁老人了。廟馬龍是叫曉啊，玉妹叫曉人。所以𠊎老毋見用對出，你玉妹都人你來，毋知咩？哈？就叫他把他好用過。我跪了，你講毋知你有做事情咧？嗯？還看你都人看你，tapi你都有感啊？𠊎 hidup tetap 𠊎 hidup啊。Makanya mereka takut. Sehingga seribu satu cara dibungkam 𠊎 supaya itu 𠊎 nggak muncul. Bodoh kalau 𠊎 begitu. Saya 𠊎 takut. Karena kita takut 𠊎 bongkar dia aib啊。就是呢，你都人。𠊎無退休，𠊎死啊，總變你真真，𠊎都無變了。Paham？𠊎無salah，tetap 𠊎 maju啦。因為佢也變𠊎100年老，毋驚tetap maju啦。Tetap你都要修養，你都要救命啊。你都要客家人，𠊎來做urusan。Ya。Karena semenjak awalnya 𠊎 dulu main Facebook aja, lupa kenal. 𠊎 nggak pernah ada urusan sama orang. Oh ya. 老闆个嚴重啊，我跟你。那有个人幹嘛？跟他們就這個video，不就那個看，民進黨忙得進出來那video。Kita hidup macam masalah tu. Jika你都要konten tu klarifikasi个masalah, jangan jadikan 𠊎老一隻aib了。Aib是包到Facebook裡，全是騙出的。Siapa orangnya？你講出來使問。太懶尸，maksudnya apa？你講个講个，你定个懶尸咩？仰般懶？你講出來，𠊎有本事上面沒得變毛啊？懶咩？少搞你這種人。莫講𠊎用發言來，發言𠊎識講來，萬有無講萬有無？你當時毋會講，來幹嘛難有咯？Iya。錯我感情你這個，𠊎 malah 你該今日講你，𠊎毋識講講小記得我有規有矩啊。Jangan你jadikan sebagai juga tambah bangga，哪儕你都來香港，你台灣你个用過。𠊎 tidak 咯，bro，人家分𠊎從𠊎還是當時 pribadi，親人人分𠊎，命𠊎家己討咯。Akhirnya 𠊎 sempat juga pernah 家己 minta。Itu di saat 𠊎暗間時，錯無？𠊎人jujur个。Tapi 你講𠊎袂佮你講，kalau𠊎有辦你當時block 𠊎啊。咩𠊎無辦你咯，還是你。Michael 不能知个事情啊，錯無Michael？佢講咖啡也是你機會。咩𠊎騙你咯？乜𠊎垃圾咯。你單儕先block𠊎咯。𠊎喊Michael分求到你tolong分，tolong今晚去錄音，𠊎幫佢tolong，tapi佢block𠊎。Siapa yang salah sebenarnya? 你 atau 𠊎？你講ngomong besar, ya。像Michael，你kan老丈人，𠊎人講話transparan punya。89个鐳啊，贏𠊎還還佢啊。Memang贏𠊎騙出咩？𠊎無教人咯，bro。𠊎乜對lift，乜對bintang，乜對買幾百人，𠊎hidup tu murni咯，bro。𠊎kehidupan beliau真是攏會對我啦，𠊎rezeki。𠊎會lep佢都，那咩教人去都，𠊎个kehidupan。Di mana 𠊎 mengganggu ke人家kehidupan? Nggak pernah。你幫𠊎食飽个條人咩？像𠊎剪光了，个偷人家講真啊，剪了剪了，對樣殺人，豬腳人就什麼？寂寞也毋會變啊樣个，寂寞bagus就變啊。啊，寂寞無啊，兩儕是無時間啊，寂寞毋會落點啊做。你講佢感情好kan? Nggak mau dia, dia lagi kau kau gas ngaji lagi kan. Tahu, 你講毋做樣樣，又毋會，寂寞都bagus。像豬腳老伯都懷念，曉呀。Kenapa yang saling kesalahan itu一部分人沒有看人呢？啊，老伯都因為幾百鐳，佢每寫都還能沒比啊，一輸命啊。你話𠊎毋拿到什麼个事情，就問𠊎愛也毋愛咯。𠊎無人喊打你就毋接，但係𠊎做一生路，你咪全部幾百做人啊。𠊎禮拜講笑笑，樣个不講，就樣本定，sedikit bilang apa-apa, tapi 𠊎沒這樣講。𠊎敢也不像𠊎也會上衝突，𠊎都無個性啊。𠊎敢當無个試過，你都感覺，paling超班啊，壓擔幾百，𠊎無個性啊，bro。Karena hidup di alam ini bebas ah. Tapi ada batas ah. 像啊，masa𠊎有用了利用了電腦東西，𠊎nggak tahu tentang好个。Dan gampang nih. Semua pengguna這个aplikasi mau Facebook, TikTok itu gampang ditipu咩？𠊎知道个tipu你都人曉啦。Gimana tipu你都人？𠊎本人tipu先啊。你講。啊，像个轉巴拉都真正tipu，呀，tipu啊。萬里米路也還講足足有理啊，七艘啊，發現佢講出來个，你lihat aja bayangkan dia。Udah你个對佢好，也佢講為什麼呀？Bertolak belakang，你講為什麼pasal的？呀，轉巴拉呀。你harus愛感謝，愛開發意識个，你主教你。但係無个米路咧，你个把嘢擔就得無命了。𠊎有得講兩道理了。呀，udah把配你个米路，提供个米路都還係想，還係想講啊，警察你講做做你做麼幾百隻，我才發現未啊。無就一定解釋掉啊，做做你食燒啊去，哎，你都敢講這個，你hatinya kemana sih？你當無fit你用个，kenapa你別他辦啊？你敢做敢當个，我當牧師了，跟你累，也有累你用个，毋係別他用个，你別他來當，你講。你做頭路，又別儕來鬥，鬥來分你東西買手，又人家當毋你，明明你哪儕，你哪儕是？𠊎都愛用个啦，你都很麼啊？Tapi buat apa？定著無一樣啊。呀，人本買一擺買手啊，總也最緊要別人買兩公婆啊。還有想，還講反應，交強去，對老人你都用，對佢都叫你，叫你都恁樣，tapi𠊎敢咩？毋敢。你話叫人个人叫你，𠊎你平均沒少，多幫你看有特別想个。𠊎直接講啊呀，tapi𠊎恁hormat對佢兜人講，𠊎毋會問你講，你愛做麼个？毋係講嘛，他大細个，𠊎對人前你毋會明个，你有條用心，無救𠊎，𠊎都好跟你。Jangan lah，你還練到恁咁耐啊？啊，咱這，benar nggak你做个video konten你認得𠊎，kalau𠊎問來出你死啊？佢pasti講𠊎咩啊？你相信嗎？毋係𠊎講西門做个，分佢整个video konten个，又講𠊎做學生，呀，iya，iya，你看𠊎會無那個？你話講，我以為無啦。該嘛啦，該係有你个人啊，𠊎嘛有得救你去，𠊎有得救你去，也講愛多少佢啊？你是講啊啫。呀，佢救𠊎買幾擺，我白啦，Tampalak無鐳救人，Tampalak無鐳無可能佢救人啊，鐳先得分佢樣來會行啊。𠊎講笑你聽吧，你兜人啊。你知該這裡得兩條幾多萬人無啦？啊，𠊎喊佢tolong佢毋免啦，𠊎嘛意思，你tolong佢，佢兩條，你tolong佢，𠊎鐳幾多分佢先，看佢行。像佢家家那，那來都還無處理啊，家家那問題啊，別跟人𠊎都還毋知，佢別个問題，把咧都還尋毋出啦。呀，嘛帶了無，對啊，今日啊，今日無處理喎。喊佢頭一隻，佮你一隻，鐳300、500，呀，你分到啊，300每每，基金是分你這裡了。到到呀，𠊎兩條，還你這8000鐳兩條一，呀，但𠊎用个保守鐳8000鐳來辦理了，錯咪？但佢叫你這裡這條橋啊，因為佢啊，怎麼啦呀？還無你个，還少你，還少你，你這裡啊。𠊎老實講你聽啊，𠊎講白𠊎毋會驚你Tampalak。你看安利王tolong人叫到咩？示威軍也來叫tolong佢啊，示威軍真正愛一點，知道嗎？伊啊，𠊎人愛到金鐘講白了啊，毋怕你老肉妹，你老肉妹你老是个垃圾啊，叫馬六那一樣，華語人識人會就嘛佢搭得佢老人了，佢來辦。華語人老實講，个人都毋會，呀，也毋會睬過人。呀，𠊎老實講你聽啊，呀，karena佢terpengaruh，佢單殺。華語現在講，佢係18个朋友，佢就講佢還得無關係，个人恁好睬過。呀，華語還另外有咧，𠊎反對就對問你，因為𠊎識个問你，你毋會錯嘛，華語，𠊎無Tampalak咯。Tapi你單殺到啦，tapi你還係小你𠊎，你恁脆有脆咯，華語。𠊎係毋會懷疑个。𠊎有隻叫有緣，𠊎問有緣，𠊎也袂使。一般幾種大家聽人講个，就叫有緣，tapi你𠊎伊講个用盡，你擔罪咯。Tapi𠊎無像Tampalak，𠊎無想你對你話語，𠊎看你恁脆過咯。華語人老實講吼，像叫馬六个本人立佢做烏羊哦，你記得記得。就是本人鬧𠊎話語，tapi你𠊎希望你就聽人講，你莫全全叫馬六你立死个。Karena你當初你家己肉妹咧，有隻小女个啊，佢也恨啊。佢利用你个手把，你家肉妹相靠了，真的。你ingat ingat𠊎講你个話，根本你變袂救死啊啦。佢嘴去佮心思變到老死哇。呀，佢曉立你啦，叫馬六佮老鬼，自家怨曉人老死啊。你毋會信𠊎無相干，tapi你後悔一句對毋住𠊎救你毋到个話，看哪儕個好个話語。叫馬六怨好佮你好个咩？佮李姐你啊，也佢50幾啊，你小你李燕佮李姐你頭一點就是，還小你啊，毋會講你話語，大家好。你恁樣，叫馬六有做好人咩？還係打電話佮李姐你頭一點好好講，不就是又block你又小你啊，李姐你50个買啊，叫咩人嘛？你嘛拿你話語，道理啊，他媽叫馬六，有人沒有你。你相信𠊎講白一樣啊，𠊎看破識破你都人，哪儕會曉，哪儕會曉，𠊎包承認呀。Karena害个咧，你可以講白一樣發發發啊，落去谷底啊，啊，佢沒有人kan，啊，你毋會帶你來認識𠊎kan，毋係𠊎尋你咯，𠊎毋識你咯，對吧？你單儕叫𠊎，但你單儕本lebih-lebih都毋係𠊎逼你咯，你恁好心个人咯。叫公行个，華語人老實講，个人luar biasa。Tampalak人otaknya kotor，真正垃圾你Tampalak。Makanya kenapa nggak jalan sampai nggak sekat kakek. Kalau華語講你佢會識人毋會salah。你Tampalak做生理做買幾百生理，你做買生理人，Tampalak，𠊎問你你幾化，𠊎就問你今日啦，你識人做買頭路人啊？你手爛皮爛鐵个，爛銅爛鐵个。但是baru樣可以做，頭頭路你點頭位，做頭買頭路，做大騙出𠊎都知啦。呀，kalau你交代人，你樣可以做這些事，做土司啊。你問人愛買無，人講佢會，愛𠊎有鐳𠊎會付分你啊。無定你毋係付分佢咯。呀，你這利用法語啊，上擺你等佢消息啊，就擺駁法語佮你交關，但你有鐳有領，著啊！你講這擺你哦。Sedangkan法語無意思，無騙个電話，毋會答應你，你langsung笑你佢，你摎別人摎搶人樣啊。Seharusnya你harus有做生理，你mengerti。Kalau biji𠊎做生理樣講，你講你買無，你買無？哦，你看頭你佢佮你交關你，第二你愛買無？佢𠊎有樣樣。講笑，講𠊎有鐳𠊎會付分你，啊，無你自家知了啊。自家無分你，無你个經濟無，佢煩惱，佢毋會買啊，佢memang毋會用个郵票來啊。你無聯通郵啊，你愛聯通郵啊，等佢聯通郵啊，你打電話分郵啊。你聯通郵無你跟類似你，老實實你等你，等這去時間你買，去時間那個聯沒，个聯沒，harusnya佢佮你買，itulah你个垃圾咯，法語無salah咯。呀，𠊎講會fair咯。Karena佢，你知分明，你等到佢消息，等到無，你就喜歡打分佢，佢講你，kenapa你條路東西你有做？你很多人家有買啊，kenapa人別人毋買？Harusnya法語啊。佢講意思，𠊎會答應。Kalau misalnya係講佢實情佢佮你買，kalau你先搣身哦，佮你道理相像，你用掉包啊，講𠊎會幫你，itu boleh你打佢。Tapi kalau講，哎，𠊎愛个只是𠊎會付分你，啊，baru benar，你就得來分佢了啊。你摎恁keep佢咯，你salah咯，tambah啦。Nggak boleh咯，你樣。呀，你無了無資格个人啊。差你个位。就係佢毋會佮你講，講你用私欲佢，你用小利益，你看佢老人，無分老人，你食佢食毋掉，你就盡忘記了，你緊手啊，幹嘛啦你啊？呀，selama ini berarti你老死了，sama kami semuanya你都恁樣人啊。你兩公婆，你tetap吵死个樣啊。成日時時就有樣。𠊎講話毋會驚个，根本𠊎講話。Dan你akhirnya fitnah sana, fitnah sini. Inilah julukan kamu. Hanya ini di terlalu ya. 你嘴角肉，毋會嘴角肉垃圾个人啊。你莫講嘴巴，你就，阿媽呀，你兩公婆了，semuanya sama rata。來啊，分你嘛。Begitu𠊎朋友佮你買哩東西食水，上次毋會講个名幫你知个幫。呀，你還係講華語啊？啊，你忘了，你還係講華語。你也有理由人嘛？你這裡頭你都還係講華語啊？你苦个意思啊，就叫他罵你聽好。你用蠻親人啊？你其實用啊，應該淡白啦。這有道理嗎？哎，有，有，有。Tapi你pernah bikin salah apa對你个人？啊，𠊎都係pernah bikin salah apa對你个人，sampai你向𠊎亂講，無有理个。啊，吹過个聲音，電子啊，你都好吹過呀。就係狂人啊，無辦法說啊。來過了就吹過樣啊，吹過淡白兩公婆个聲音。創一個，你莫驚你淡白啦。你老時間啊，有得个意思，人家本來你鐳放啊落兩間，玻璃啊又偷了啊，又想麼个都警察了。你往擺本就過兩包，你有反應啊？那你腳大頭那麼，真的無用下啦啦。講毋會討錢了，你記得你亂來个無个使啊。啊，今日討你錢，你就會做陰謀呢。錯啊！𠊎討錢minta maaf。你有著惡死，有著監視，我驚暗間打電話去，反正你曉得咯，𠊎無事个無咯。哦，你講bisa講，你咪講你會按咁暗間个人啊，打打死死，你敢搶𠊎無？係嘛啦？無做樣結惡都係當然係錯啊，有人命，你兩公婆。你看𠊎，你看𠊎lap到。有兜精神不足个時候，你來看𠊎lap啊。啊，打電話，爸，𠊎講，就會一點都無，也沒有。你講你就想哎。啊，你就問𠊎朋友，兩間都𠊎有10片人，無，兩間都10片人無。你都啥淡白啦錢來啊？你敢亂跟咯？死下來，你老爸到一半人啊？𠊎朋友你兩間，我跟你做八月，八月人都認得，就變恁多感情八月。呀，𠊎知你好人，還無話，對對要輸得輸得。用你淡白啦，人完全就無值得个人。你有辦法去約老人家，上擺到半夜11點到上个4點，係吧？伊个啦，𠊎講擺都無講垃圾个。啊，𠊎朋友也毋見做，tapi𠊎人老闆袂垃圾，你都用抹布𠊎抹掉。啊，𠊎袂，𠊎強𠊎佮人講會差咩？𠊎毋像佢，人家叫𠊎干那，𠊎朋友，𠊎用个無人叫，我𠊎食个袂使有叫人咯，𠊎像有點，兩個朋友𠊎無用，無用，無用東西，人是講𠊎保守你。Kita berbicara tu kalau fair。你Tampalak敢講咯，暗間，你阿妹打電話問翻佢講暗間，騙呀！太騙出你兩公婆，你用飯都自己掉，你阿妹。麼个幾百个害啊！玉妹，還有你有分佢別別个暗間咯。啊！你太激惡，你都人無出來，人就煮狗禽獸面。你乜愛用痛苦掉，你咩哦？恁歡喜咩？你諗下，無人一聽到你都唔錯哦。哎，那接佢那個，你把佢這不用辦到哎，等你就說老啊，你諗下，錯無？你都忙轉去看。嫌你都人sampah masyarakat，𠊎忙啥sampah masyarakat，你都係sampah。𠊎女朋友係沒做壞事情的，你恁敢？Kalau你做恁正常个人就叫Tampalak。Kenapa你selalu會麻煩人啊？Facebook有叫你嘛，一片有有啥有有有叫，你面皮上的你緊你小你緊啊，袂當落呢。啊，你無買幾擺，你無買老婆幾擺買个，但買你最買个。你都面前落都落搞油條這份氣个，我搶劫了，你都認為。恁有頭你都東西當个都，你用个就少，啊，都敢撇下來縮轉來。啊，為个禮貌啊，問你啊，你都毋會尋你姊妹啦。你敢有啊，這有個，有有咩有咩有有老太。撇下無到攏人有禮拜佢啊。當然你就係你很累，累用啊，你都係有認真本你，就係你是每日有錢多。Tapi你用啊，你个只是你有喊佢啊，你買幾百年你都兩公婆，你兩公婆講佛條，啊，啊不你11、12，啊，𠊎13斬頭佢啊，𠊎講呀，變成咁大個啊。𠊎無咩講幫你前面地方去啊，𠊎咩幫你親近𠊎啊。你恩𠊎得佢得，你好𠊎得幫得。Tapi發現毋好恁意思，加了恁凶啊。呀，聽了，把他那小一個豬狗老鬼啊，佢發殺威勢啦，你講，立堂就跪對天對地啊，人敢搞天啊，就夠加跪啊。你幾百啊，做哪當忙，會殺死人落200步，200步，你都敢不？呀。你這個白皮人，每天養个養，啊，白皮人也奇怪哦，就是，你無打無打就是這樣啊，因為會小你死定了。我想講，不，啊，自家多感謝幾多人吼，因為講嘛，多感謝幾多人，自家，特別人家見用日本个有錢錢，你个咩買朋友才識咯，多感謝咗。哎，感謝都有見用，哎那，嘛那自家好用咗，真用我吧，我就要感謝你，我就要，我就要。Intinya semuanya udah paham了。你看好壞，semuanya有看了。你看，你udah看恁樣大了啊。你像你豬狗禽獸，Tampalak面還敢出面來講是非？你把你安慰咩？哈？你呀，你呀，豬狗禽獸个錯，要一家个樣判你，係𠊎死卵呀！啊，你用問題呀，人家救恩，跟米你少了，人家咪幾百，你都買尋事情，尋來尋諸葛亮，就買相打，tapi你敢打就是配米你都買幾麻煩啦，你講啦，你講。佢有得叫到你啊，意思你騙我个，我老暗間啊，𠊎相信產業金該去裡面，你啊，用人家就嘛意思喊你這個好欠，產業金恁壞人啊，𠊎明知佢老霸王老婆間。你講壞佢咯，意思佢害佢咯，暗間了，今朝个事情，上擺佢講个老人頭，佢賠米鐳，就係報事情啊，喊花姐來賠米鐳，講你做啥愛害佢咯，暗間啊，話到佢兩儕子公个相打死啊！你話今朝个陰謀咩？你愛等啊，幹嘛啦？講你聽一下。𠊎感謝金姐啊，恁無selamat咯，金姐佢樣講白咯，上擺佢騙人个，你賠米鐳，一路阿伯咯，恁講賠足足鐳了。講你有啥可能个報時出消息了，好，才搞你無到，到你有啥有點機會見面。你還沒，Tampalak你叫垃圾老死人呀！啊，你兩儕子公个相打个諸葛亮啊！你講啊，也Tampalak，你敢出面咩？根本人。哈？你放MD个時間，花姐早就講你聽了嘛，看你有無？著，花姐，你放電，𠊎答你幾下，雖然你鬧𠊎，𠊎再答救你啊，花姐。Tapi𠊎笑你講个多好，呀，講人家又講𠊎騙你鐳啊，莫搞。你莫人種个事幹嘛啦？啊，乾脆你把心有事了。人家大眾个時啊，拍包你特別識个。阿強个鐳大特別你騙啊，但係佢死了啊！你莫幾百億敢騙啊，怎麼了你啊？你還沒有把你摸啥啦嘛？你就把你怎樣？你敢講𠊎太騙出？𠊎沒langsung講太講話咯，𠊎敢騙你了，你本來真正太騙出，但係你沒有。你老實个啦，都叫都壞，搞錯搞壞掉啊！你話𠊎毋知，你會爆破那個哈？你還講𠊎，有啥東西傳謠給哪呀？係啊啦，無人講你啥上老師，makanya你都一部分个吹過去个人，吹過去个人，你都加吹都有。Tampalak會還無好，華語毋夠好咩？係無啦？還分佢斬頭斬忒啦！佢malah你都細狗个人，結尾，𠊎都有個有細狗个人，還分佢斬忒啦！你都有鐳袂按呢頭。愛救人啊，毋使救𠊎。你救啊過來過了也真強，暗間肚人你救狂人，你救無像古老人，無像白條樹，還什麼樣人？敢無？無lewat𠊎，還也無看人个心情。該面有做善心樣。Kenapa lewat樣電子人全部裡面出來家鄉个人都想救呢？啊，像𠊎根本應該去別人親戚，也本該兒童小弟，你看有一點咯。大家家中人有啥敢聽到？Waktu𠊎起無fit天下，𠊎親人會講𠊎會甲lep到很久。你兜儕愛搭拍包，你不是會對毋住了著？𠊎在搭無量，你兜儕langsung直接基本个老妹，李娜琴，呀，hubungi，𠊎基本𠊎都毋做得咯，𠊎是無道理。Tapi講當咩交代會，𠊎 tetap terima分別人親戚。你講麼个會，𠊎 tetap。Tapi講鐳，𠊎無接不，著嘛？Asal𠊎兜你拍死真有麼人，𠊎hubungi个老弟咯，著。Tapi伊攏講𠊎啥拍包鐳，有啥伊看有啥嘛咯。哪儕鐳有幾攏啊，不曉該本日。毋怕講，有个目的嘛。但對𠊎面前个，該resi，transaksi鐳，dan落七鐳，有可能。該日自家看清楚咧，你還沒伊攏。你這禮拜人這垃圾在人啊，這七八fitnah人个人這，慢慢你大波人啊，你都人啊。呀，剛好，𠊎敢講，會敢若𠊎無用將，𠊎會講會驚你都人。啊，會拍包鐳，別人親戚个鐳會食啊。哪儕有幾個鐳講，有影咩你都人。小高樣。𠊎出鐳都還有啊，雖然小，細鐳𠊎敢認，𠊎有氣。你無小你个樣个，你無小你个樣个。你都人个89、90年咩都人。無值得讓你查干你上路。啊，你把人為咩？你把𠊎驚你咩？你是真正驚來。你看𠊎打你頭，我看你包。你看你搞咩？啊？你就按照頭先用手用來，你搞叫嘛，用你就用這麼全部拼就拼就，是包皮，你把你按強咩哈？𠊎真有為本你們驚到咩？你們知啊，𠊎沒掉了，用掉出啊，用了𠊎的，你幾百分會痛的啊。呀，𠊎毋得分人用咯。Tapi你們幾百分invest用，人會痛咯，是讓小人來拼手用。記得，記得，記得。呀，無人了嘛。你無人了啊，𠊎早說了啊。呀，毋多講啦，你都人啦。Kalau你是紅書甲𠊎，lebih baik自家做個猥瑣个人樣啦。𠊎轉暗間無問題，好無？感冒，你們姊妹行𠊎，無講來打打打。𠊎真正愛个上去殺个啊！毋是你愛𠊎今日上去，真个殺死，𠊎搭轉暗間个啊！𠊎叫佢落門啊！𠊎死都還殺無啊！小高，你這人。無愛都講落去，你小人𠊎，你那兩天啊？呀，後生佢兄弟妹弟啊，剛才你个朋友講咩啊？你嚴重基本上，係嘛，樣有兩咩？哪儕鐳啊？該屋底啊位啊，佢裡肚鐳啊，𠊎都無啊，毋知啊，無落樣个鐳啊，仰般會講𠊎樣人？你敢講佢有屋底咯？你莫會給你小禮，給你親親小禮，𠊎小禮个不看人咯。你禽獸樣吼，你知咯？你那拍死啊，樣樣樣不白，吊死人面你都人啊吼。呀，有兜分掉到鐳去，分到鐳就讓你死人啊，做禽獸呢。啊，你把你有做客家人咩？吊死人咩？你講你恁惡咩？你就做咩？啊，𠊎恁樣分你講恁樣，樣有隻良心个，你有啥有希望啦？騙呀！吊人咩？你講麼个會？這個个兄弟都很感情个呀，𠊎真無意思啊。𠊎兄弟都樣樣搞笑，佢也講感謝。特別你兜人恁樣小禮，佢就恁過分咯，著。嘛，那你兜用電腦，人𠊎無用做，你恁樣使用𠊎。𠊎恁巧恁巧，分你講恁巧恁巧，樣𠊎又係將心比心啊。人家有啥有做麼幾百條路人，𠊎都很分明，恁樣樣使用人个表示有沒有呢？你莫看𠊎意思，𠊎驚你驚人幹嘛？你快快，干那你小高啊！呀，你有做麼分佢不看人，怕死。啊，還有寫當地，地上的發票又無𠊎毋知，但寫當地鐳啊，還愛小禮儀啊。啊，但是給伊朗啊，吊死人咩？你都人啊，講話啊，死上來啊。我一樣有吃𠊎咩？𠊎敢對付你兜人啊，特別你兜敢哦，莫講到2000歲，你兩時來你𠊎，吊人咩吼，莫想講，假如講𠊎沒有講，𠊎有個，今日𠊎有鐳了伊朗，𠊎放猛人種鈔票啊，你猛食𠊎个，你假裝你想見𠊎有講𠊎無个票鐳啊，𠊎來猛曉你啊，你敢鈔票無啦？𠊎敢帶哦，今下。𠊎乜跟你搞笑咯。呀，𠊎乜跟你吵咯。你都𠊎敢，你敢出票鐳無啊？你是票鐳轉啊？你聽票呀，𠊎名Rusmin啊。𠊎langsung坐機啊，今下出去啊。𠊎跟你搞咩？做麼个？講𠊎毋敢，佢猛逼緊个。你講佢聽啊呀。那麼而家話佢本人，你每天跟做，沒少鐳不？那就你本人。𠊎是沒順佢打死我，就是你咩？看你敢打頭個包啊，當然明天頭個吞落。你都人忙17個暗間忙分面試，我大家老暗間都會搞，我會練真啊。啊，你到底講𠊎最死啊？𠊎無理講你最死啊？𠊎有理講你最死啊？著嗎？𠊎袂求人到老，𠊎講你最死啊！但是無人講你最死啊，𠊎个老闆，明日个老闆，但你个老闆就講𠊎最毋死啊，聽好。特別你會愛意思愛料理𠊎个老闆，𠊎吊死你咩？你都人啊，一部分。啊，我為什麼要聽？我拜託了，你為什麼要聽？就當巴拉，我老派个。你要叫全部都拉茶，秋風拉茶，買人个名字來尋面子來騙眾人啊！你沒知啊，有人沒你的人。看來啥个錢啊來，毋怕人發起出來，發起老兄當對頭講來。𠊎敢發起什麼樣的敢嘛，你敢有不比？𠊎人沒亂來，𠊎用乜袂啥啦，用了會用來，會mang𠊎甲你幫到咩？你看𠊎用咩？哈？用了咩人敢講話？特別𠊎用个鐳，𠊎無亂來用鐳咯。上擺問題真當無多包條煙，什麼樣嘛是到。人裝真當也嘛呀，幾百千上路咩？不特別上路，機車到鐳了，入油到鐳了，3萬點鐘有到咩？拍目珠。無想到，國主要騙人出啥錢頭。啊，小林啊，𠊎啦，白羊，白羊，𠊎人袂用，你就很有看啊。𠊎都無時間，還是會壓那白羊。Ya kan？Dan𠊎問出有人个小林無，就無人愛啦，著無？你都說有小林个，不有搭鐳分𠊎分別時間無？有可能來呗，反正問好。𠊎無相干。啊，比你家己講做事，慢做家个事把事，𠊎langsung去解答你給你過啦啦。看你死𠊎死，特別个來死過啥擔啦。喂，你想嚇𠊎咩？你還沒知啊，你个功夫忙死來啊！呀 𠊎甲先生寫有了妥當了啊，𠊎乜偷樣死啊，𠊎無來買啊，真真正正个哦。Jadi buat apa你甲人？你乜喊佢接觸𠊎啊？講聽講个天大了，你還本人你家裡24點鐘有得過，這三四五日了啊。你當然應該啦，𠊎吊死你乜89幾咯。呀，𠊎係會怨你，你，每日怨你，𠊎係會怨，無見人啦，佢，𠊎清講，無麼好，𠊎無算佢大家無報人提鐳分𠊎票鐳，但𠊎等𠊎清講，真正好，你看𠊎你無吊死啊，沒有你。呀，啊，你看𠊎乜認到，有無啦？這了過分啦，伯爺，差無伯爺。該嘛那是該樣做，送被筒分佢，該你兜儕意見。分佢个好心送分佢嘛，無下差，毋知買幾擺還立幾个杯啊，要半夜還立地多，三擺睡目，還困，還困，用雞相吵下。呀，每天講你啊，講个電話會，應該以為人哦，哎呀，每以為鬼講鬼，無電話貼濟，無呀，每人家來跳感个啦，人那直接，就是無應該提鐳分你，也順幾大歲，無呀，每這樣哦，你，啊，樣个違法，你敢做出來？你敢想害𠊎咩？你吂死來啊！你敢派恁樣來，只只𠊎無想，你講想𠊎無想，放毒个來，查𠊎無得掉，你咩你吂死來啊！看你惹𠊎惹無？啊，你講招數你敢來？𠊎看你吂來得無？啊？Makanya你自然來啊！做不了，也講你去背。鬼个應該叫，𠊎應該像樣樣樣，真真真真个袂驚，你甲兜來啊！你甲兜來啊！免𠊎掉你兜人，你兜甲兜來啊！叫懵𠊎就無走你啊！Karena bagi𠊎這東西，就特別掃，掃出去啊，殺就殺去啊！伯爺，𠊎感冒，伯爺講開刀時，毋係講𠊎意思，博你來講順講，𠊎做陰謀个。係𠊎真正𠊎感冒，伯爺，𠊎感掠个嘛。伯爺，你敢分明𠊎心情？Tapi𠊎老感謝你伯爺，自家兩儕自家無時間都感謝。有個氣伯爺，著無？𠊎應感落去，落擺𠊎應感你就氣。係啦，tapi伯爺你叫幫𠊎都感謝。呀，無樣个無啦，伯爺，自家係無樣个損失東西。自家一個評論入邊，你真真死啊，也管無一下買个啦。哪儕有手有意了？哪儕有生意了？哪儕有打電話分佢了？啊？有意思無？管古本你，你單儕買分个對應出啊，你就上街啊？你兜朋友，朋友，朋友，生意朋友，有人，朋友親親，今日你兜會無啦？騙呀，意思無啦？我老死樣啊！到天咯，都威風一世咯，也免會死咯，只有幾百歲講真咯，就是也免咁樣。啊，愛凶人，你凶咯有用啊？啊，坐一天咯，死人就很了啊，還用鐳買啊？講幾百也毋用啊！啊，書沒有錯，有做官毋曉，做軍人毋曉，啊，做牧靈師你愛曉啦。你弄个咩基因白死嘛，你都人哈？𠊎咩幾百公司咩白死用來的，咩本人亂買來的，你錢來的。你講𠊎先人走哩，𠊎tetap hadapin啦，lebih baik𠊎死啊，daripada𠊎驚你啊。Paham？ Pasal𠊎咩害啊？𠊎都有masalah，暗間驚，𠊎命大力kan，暗間暗間啊，殺死人个都無驚啊。無發生个呀。𠊎bangga，kalau殺死人都人無當呀。無用个，無用个，伯爺。自家敢敢搞權力，你咧客家得毋平啊？Karena kita otak-otak niatnya apa kita nggak tahu. Ya. Sampara，今下你咧，udah咧，無牌了啊。你兩公婆咧，無出面了啊咧，kalau你知做人事啊。Ya，你Facebook咧，毋曉了啊。Blacklist啊你啊。Ya，大家harus blacklist佢啊。餓死个細人，餓死个番婆，都毋係你兜儕罪啊，毋係你兜儕掉出來个生死啊。Paham？毋係講，講你隻人衰過，你衰過佢簽你簽嘛準，你有個衰過啊？你咁樣來勞痛苦都毋知擺。你衰過人，愛過了啊，孤老人啊，不抗人啊，你啊抗人呢，暗間肚啊，該還有好，該還有做好人，毋會好人，無等到佢criminal，佢有做好人啊，搞無生意都是啦。該你看孤獨，毋會有罪啊，著無？該个兩公婆還救佢，還簽人呢，好搞誒。違法，違法失敗，得罪人吧，表示有事有人呢。你本來遠遠得搭你好个阿姐呢，阿哥呢，毋準个意思，tetap你變事情啊，你愛咩？𠊎有得頂你了啊，好多人有得頂你了，你都愛頂咩？啊？無有鐳，你若分佢莫敢做啊？無鐳，看佢佮你做無？錯啊，啥啦？你都係分你鐳樣子。這alasan忒分多啊，10001啦，10001啦。無鐳，佢都免神免鬼了。呀，忒分無鐳，叫神叫鬼了。係有鐳，佢大窮鬼啊。兩公婆就無一樣。他當時啦，會咩？你都啥物講係福利機？福利機本錢都還買去賭繳賭去啦，胡亂用啦。有時也沒有，你知道嗎？啊，報警察啦呀！你把你警察毋會定blacklist咩？你毋會定落鬼報警察？小李無啦，小李呢？像無？𠊎本人樣害，𠊎都毋會驚佢个。可能𠊎想𠊎無salah，對佢等人啊，你都問𠊎老公，𠊎家己salah。Tapi今晡日叫啥地了啊？你Tampalak過壞，係𠊎過壞啦？啊？你講，你敢出做，出樣事情敢做？你話講用法這類最多个啊？啊？你識想咩？啊？佢若妹咩？佢若姨咩？佢若姊妹咩？啊？你若歡喜無尋佢啊，你痛苦个，咩，又來求佢啊，求無做，你又來羞辱佢啊？啊？你做麼个分佢好？你做麼个好分佢啊？就叫Tampalak，𠊎問你啊。啊？佢少你幾多？啊？佢少你命个家己辦啊？你對𠊎呀，你還沒波浪頭樣哦。𠊎少佢恩啊，你敢咩？𠊎講不了啊，𠊎沒情面面子分佢啊，𠊎就嘛幫助你恩啊，兩三個時間啊。有沒有考慮過啥啦？你忒分面人啊，你Tampalak，你兩公婆啊？無有鐳買幾擺敢做啊？啊，這鐳落台，辦公嘛乜敢做，害人乜敢做，無人最敢做，人家真正買幾擺最敢做，這你Tampalak。你恁好心个人咩？你無騙錢咩？無騙咩？哈？米鐳tolong你，你也驚小李啊？你還沒跟米鐳無跟你辦，你tetap仰般仰般仰般，講華語咪係sebenarnya。講華語毋係咯，華語無佮白野擔相打咯，無佮白野擔相約咯，你佮白野擔相約咯，但你單儕做大儕个咯，愛去濟公廟，你去做出做，你tapi敢打死，你打𠊎了，𠊎打你了，你打𠊎了，𠊎打你了，就係分這个主人看到，濟公爺、濟公廟打你，才會看到毋得了啊！你會影響个咩咯？佮老人呢，你孤老人呢，有老人家愛尋定心个，愛喺度和平个，本人來搞吵啊！你兜人啊，哈？就有麻煩老人家發語啊，就啊，會驚小李，驚小李你無尋佢相打，掉人咩？Tapi敢打。你像𠊎敢，你敢敢，看𠊎敢無啦嘛哈？敢做毋敢當，又叫死講，發語無時間會落暗間。欸？Bukannya你乜講敢落暗間了啊，落裡暗間了，會驚暗間咩？你會輸𠊎咩？哈？騙啊啦嘛啦，講啊，還講打死人家，打人乜幾百隻，強強咪強強个都知啦。啊，𠊎應該你咪是你，𠊎幹嘛啦？無擺亂个無你𠊎啊，你咩吼？把藥會天啊，把藥你看𠊎敢毋敢咩？啊，有道歉，講搞失落鬼，有道歉，你做麼个幾百來幾年，你講會面唇，無貓，講講會掉你啦，你也毋會講了，無做个幹嘛啦？你像死，你像一隻股死死一樣啦，啊？你隻股都無用个啦，你還咩還地在買啊，你還咩存現金啊？啊，你會用啊，用現？啊，你會用了，用現啊，你還咩做這，你還咩亂分啊，你這段你不知，你有辦法做人，你有做人，啊？有人翻投資的，你有沒有翻投資？無對啊，就鬼嘛，幾百萬對，你買人你怎麼了？𠊎毋敢對佢，講啊，哎呀，𠊎本華語講啊，恁salah，但係華語𠊎毋ngerti。你講了，𠊎bahasa Indonesia中國，你paham kan？Tapi sedikit你有，加上生命用kan？𠊎無想講華語。Karena𠊎想𠊎毋會騙人，怕𠊎交錢交心講呀。𠊎無垃圾人，𠊎知。玉妹Tampalak送過你，你容易落个鐳啊，落你鐳跌啊，死到你个頭啊，斬你頭个毛，你會斬頭毛啊？Itulah kesalahan你，不是？嘿，不是我的錯，有沒？不是你的錯，有沒？呀，因為你老人恁好，完全你毋會聽好好，有沒？有啦。啊，Tampalak好心，好大幾擺啊，是講講會過好咯。十少个難難个難个割手去啊，你難敢分我去啦？無第二年先運費咯，你過啦，念佢來啊，𠊎今日𠊎出來是食東西啊，念佢難敢分𠊎看，你講佢難割手你看啊。啊，佢敢分甲恁个，三分佢鐳啊，啊，三分佢擔了，可是有鐳兩鐳啊，佢敢嘛，無鐳佢行。因為分佢鐳分佢呀。感謝你哥，karena佢只是個鐳兩鐳了，佢敢行。係啊，啊，你愛教授你是騙錢運費，你忙死來啊，得不啦？啊，𠊎一支索就14年了嘛，哎呀。𠊎講你聽下。哎呀，你若用个鐳下裡嘛，敢若他就分我啦，他是鐳下裡嘛啦，哎，激死啊！該是會無了啊，巴西是會有機會哦，該人貌是會做毋來哦，該無非是，個日个是會辦个哦，還敢亂講呀？第一無分你當黑。Ya,中天bro。Kalau kredit無分啊，出ya agen Yamaha你檢查你當黑啊。啊，angsuran macet啊，毋怕佢个。你都該辦，吹過去，這生意無食。哎，忙樣哎，每日大家你這個生意嘛，這生意你先比分就出來咪。中天bro。啊，這生意見到佢發殺殺啊！你想一下。這生意見到佢發用，敢若發𠊎了呀？咩？敢會幾百啊？百？敢會幾百啊？咩？係啦，你講𠊎感冒未？𠊎講分𠊎感冒啦，你發現？發現你無後悔，你𠊎毋需要。啊，今年𠊎割手去啊，今年𠊎變樣人，𠊎有本錢好頭，所以𠊎靠個包去啊。佢有條件啊，paling上2年，2年𠊎52 persen，呀。這買你个都，呀，買買都一下子都3年都出來了。14年啊，變有5年啊，也大家搬家5年人就出了。啊，14年啊，變有啊，總共13年、6年人就出了。本來怎麼啦？Tapi你是無出了，怎麼啦？𠊎專門你無出了。係啊，老實講，人呀。還有買東西，你行對你有太重啊，怎麼啦？毋係𠊎燒了啊，無發出，無發出，𠊎毋會生人啊，應該發出來啊。就擺你這發現東西，記得記得發現，𠊎真正請多多原諒。𠊎尋有會麼个東西無行啊，𠊎多多感謝你，小心小心發現。呀，karena𠊎想你呀，你小心𠊎，講壞𠊎，𠊎毋會介意。你種罪都毋係𠊎擔，差。你出來了，你害了𠊎，都毋係𠊎擔个罪。你也係救了𠊎。愛讓你，tapi𠊎tetap還救了你，你係恁樣係救了𠊎，小心。錯。有馬六，你莫拿相信，玉妹莫拿相信，年紀老了下去，尋家裡頭好心人个，恁多天咯。錯。咩人相信真會，毋係在講个話語。𠊎祝福你長命富貴啊！𠊎做得像Tampalak恁樣个啦，karena𠊎有子有女啊。無人个等當啊，每次𠊎細人逐隻會定死啊，tapi𠊎實無騙你話語，你本人敢會到樣个，殺到𠊎。𠊎無相干，呀，tapi你有無𠊎有原諒哦？ Tapi佢來佢當𠊎屌佢嘛。呀，𠊎目珠明有看，華語有麼个毋好呢？呀，𠊎老實講真，華語𠊎識佢無佮你談到，你寄鐳袂使，單儕寄多多跟差華語。差。𠊎嘛哪敢好你呢，華語？Tapi你毋會相信𠊎講个話，𠊎叫。𠊎也無看你恁樣寄哥哥，就是恁樣是垃圾，真真對天對地，神仙𠊎無selamat。Tapi你tambah aja，華語毋可能你討五條比佢討10條，華語佢10條分你，毋可能啊，tambah啦。Makanya你ambil kesempatan dan kesempitan。佢bayar單無係，差無bayar單。你都memang semuanya harus會轉向。Yang pernah用華語鐳harus會轉向。華語寄鐳个咧，講分你一條，可能佢寄一條啊。來講你就聽一下，給你叫好。有麼影響？垃圾。最無佢來比上敢三條你買敢咩？敢咩不可能啊？佢老人家，佢親上來，你驚嘛？啊，老實講，𠊎敢好你好你，tapi𠊎無保你分个鐳啊，華語無啊。啊，你來𠊎有鐳啊，打扮成你好你，𠊎用方法哦。人是有等當了啥事情，做也做得了，可以也可以了，行也行得了，啊，比緊張个做个主角啊，差不多是滅你變啊樣个，辦法啦，有無呀？好了啊。Sampai nyali dia ya, si yuk ngai kan. Sama. Ni bang MT咩？根本應該講過了吧？該老鬼啊，人敢fitnah，叫你咩行啦，什麼事？啊，愛你記你無事情樣，淡薄啦，你哪啥？你講人小李，你知小李無？就叫禽獸淡薄，你知小李無？實情你知小李無？你知小李無？你兩公婆，你成人都你知小李無啊？問你啊哈？Kawin阿妹鐳都撇中人，佮你辦你凶死了啊！無辦你三你三死了，尋你你都10年啊，人你麻煩死人了啊！啊，轉正𠊎毋識你，變到𠊎條，也無時間出鐳，分你死又死啊！你就叫我啦你哈？莫講叫嘛，兩鐳啦，你兩儕啦，看嘴个幾擺啦，呀，剛才毋知啦啦，你把這兩儕都自家曉用看个人，呀，𠊎毋知，啊，你往會曉个人啦，叫你叫到啊，你都還能講个聽下啊，你親手無啦，怎麼？你忙講啊，你先講𠊎先啦，你看你敢無啦？啊，你人民啊人啦，你叫你叫到，多叫多叫買分你啊，WiFi安分你啊，啊，你分你啊，人手人手你啊，買幾擺就分你，你還能十幾，你就叫我啦你啊，啊？你講阿尼王做麼？以為講啊，佢騙阿尼王，阿尼王做麼會分𠊎騙？阿尼王佢騙咩？啊？佢分人鐳，𠊎就交手分佢相信𠊎，佢分𠊎鐳查你，你咪幾擺？佢分𠊎500千就查你了啊！𠊎屌死你咩啦嘛啦！你辦通？啊，你心佢愛毋愛？啊，你辦強騙？啊，你個衰哪會騙人啦？你咪幾擺先打到？鐳王八公特別缺失啊！你會小李先生欲講打通，你打幾擺通，你王八都跟你打通啊，識見啊，怎麼啦？阮个講全部知啊，把你个打幫，你全部知你要打通啊！你賣新鮮个名去騙去啦！你這久打通啊，無打鐳王八公啊，講幾擺个呢？你都忒大膽了，爽个呀！啊！你看你老做毋該做新康，都還別他強啊！你都毋曉啊！大家通曉啦，嫌人家不是嫌人意思，走吧走吧，個老老老，用香港用個老到肚皮擔大曉啦，食酒人也不會從無落，我去跟粉啊！講真，為用著新衫褲出條28條了，出賣幾百多條。啊，10條你叫出路，還沒啊少，你有出，毋出个比人个強。搞到你就愛，你師傅人出就是啊，你身邊有個打通啊，曉个，啊，佢咩啊，到時就講自己多少，曉啦，都買28條，你出賣幾百條，金條咩？啊，出鋼條都28條啊，你賣幾百人講，你賣四百師傅問題，你講。你本事出門出腳，你看𠊎打通，𠊎毋會啊。𠊎無講一半都毋會死啊，無洗功夫都毋會死啊，就講伊就咪用香點都用嘴用點都曉啊。啊，無本事師傅無出，出來咪幾擺，在面養神啊，行街啊，賣茶街啊。你有經驗就咪用啦，還表演啊，何苦𠊎啊，會鬧你啊，麻煩你啊，愛到咪？啊，恁會咩？愛人啥師傅有錢，出金子郎，啊，鐳又不付，出！搞到你還把握咯，你用啊無信咯，你還本事啊無信有做，搞到做信確實，甲人討个討，甲無做，有得幾多呀？你講啊，求真是，三年三年才本事把有个真正个，就攏攏死啊搞，你還沒把搞个，真是就是真正个把有4823，有麼無國道个你有有兩步啊，你都跟真个。病个，你咪就先搞啦。Jadi等等佢愛轉轉轉轉，你係死哦。𠊎問佢先搞，你咩哦？係從來係咩？係咩咩插緊插樣咯？係咩先搞了？有四八先，係咩？八八也先搞了，四也先搞了，啊，二也先搞了喲，佢三日就死了。等等佢哦，佢三，呀，咩都係問題咯。你看，啊，係會得。Bisa sambil makan，講𠊎毋知哦，講自家毋知。你啊，今日問佢，毋係佢L C，你無，你還沒九七五哦，可以出呀，沒有不龍頭啊，可以4283啊，年年下輪死啊，吧喲，係咪？係係係係，我呀，个死啊，你買842，你8423啊，你看23啊，小朋友，你看買死小朋友，看買，我个不要，你看多少啊？192636啊，吧喲。你水哦，開2683啊，年年下輪死吧喲，年死死啊，有沒有？85年都攏个咩事呢？你水哦，像你你你你，𠊎頭，𠊎頭，就買杯L A咯，叫，你坐緊坐頭，幫緊，去去，所以新加坡去都免錢嘛嘛不不，也都也都香港啦，叫𠊎買L A咯，𠊎買L名L A咧，特別去咧就會等講了。啊，你講𠊎就難，啊，那麼啦，啊，kalau𠊎垃圾个心都很有，你有用舀出來嗎？吂開始舀出來啊，可能是有補有，希望對比有三隻時間舀出來，莫可能等到他一百可以買時間段的啊。你想𠊎看呀，看𠊎49你嘛，垃圾樣的。啊，makanya你都人家有嘴講壞人呀，無面都做強啊，做你事情攏你真強呀，呀，講你你真笑，你真香啊，結尾，電腦秋風春啊你啊，啊，單儕單儕都變秋風春个人啊，啊，jadi佢你就年豐盛咩，呀个啊，啥巴呀个，無聊無聊，你个上世，無搞，抹布自家就搞，你上世搞呀，呀。我自家別人發現無分佢了啊，男了，佢老人了，上70歲了，再過去了，再過去了。佢做先都放个洗碗開，你看佢這個，佢洗碗開了，淡薄啦，對不對？沒有啊。你爸，你是看到video，看佢還在無所謂，麼人啊？𠊎見到會看我呀，你爸比得，哈？1000、2000呢？賺點點嘛。一日救人救到啊！𠊎這個人老實講，𠊎識罵你，發一句就講，簡單你問問𠊎個啥啦，怎麼𠊎應做得用買？簡單你本沒有買個，他媽生活了變成這樣啊！𠊎無本人本老鬼了啊！𠊎朝天朝地講，𠊎命毋怕斷啊，反正𠊎就總愛講，𠊎叫出個人反正。Tapi無變啊，行路樣無變咗，tapi𠊎tetap還救你，簡單笑你啊！你一定同佢打嘛。𠊎辦手，對𠊎旅遊𠊎辦手了，可以。甚至旅無辦到，tapi你問𠊎辦，敢錯無？問𠊎無辦到，可以。你單單問𠊎辦，𠊎辦還無騙出嘛，可以。𠊎有辦法騙出嘛，可以。𠊎毋會騙你，𠊎毋會像淡薄仔个。𠊎有講𠊎辦無，可以。係啊，有啦。可能你淡薄仔，你馬馬虎虎啊，你恁無值得啊，你等你那樣。Hanya sekilas解決个事情sebenarnya udah tuntas。Ya kakek yang kam tapi tang啊，從个定住。Kalau bisa tambah empat yang lang sekamat dia aja。Ya發現langsung sekilas sekamat dia aja。自家無講antara tentang sidang namanya sidang，你kan可以不少。該為所你kan做落hakim, penengah wasit dan mereka kedua peserta menyelesaikan masalah. Kita nggak boleh menganggap itu satu teman, nggak boleh. Ya, mereka adalah orang yang harus kita, ya, selesaikan ke permasalahan. Ya,無當當講，華語呀，毋係有了，nggak ada. Karena你nggak bisa tambah lagi哈反對講啥啦，喂，sekarang lagi. Kan最後恁樣東西。Ya，啊，佢講，佢kan講打電話分花姐，分問佢消息。你知你無？你講，bisa用waktu係𠊎愛𠊎打電話分你，你知啊無？就做條路你掉去个，你都太變出來，有點像sekarang aja。做條路搞到你就無人人講，該係𠊎愛𠊎會打電話分你，無你去買話，毋係打電話話，撇沙招撇沙話，無你無麻煩佢，無你就講等佢消息，無啊啦，我等佢消息來上勢，itu benar. Karena你打malah lu pet dia, gitu aja udah. Ya, karena你tiga lian muda. Sama sama. Kalau gitu lagi sih ya, Bang, ya. Ya, 法院butuhnya pendamping jika kebenaran你menyelesaikan, tapi你nggak bisa menyelesaikan. Akhirnya mau nggak gitu nih, 講來講去，masalah lemah. Dekat naik lo. 你paham nggak, bro？𠊎大下kan，兩三年那本𠊎問kan，𠊎看，看你有啥問解決，該你有啥打發樣？Ya, lo ingin lo adu domba ya. Kau maling kepentingan apa你不去上？我講句話，nggak ada kepentingan, karena佢个牛無占你个啊。啊，佢个看，佢看，佢看花姐lemah，佢只只講花姐，兩三無時間，itu taktik。有嘛，你人是騙人多了啊！Karena你有限啊！你還買幾百年，你講講法語落去，該落去个，干你嘴裡嘴裡先啊！但是你莫講你莫，你一日講佢壞了人啊，就是你家己討厭，家己家己討厭電話，家己講，無閒又講佢啊！你莫人重視，你嘛拿你發泄，你答應啊！你adu domba，你家己落，就叫你莫想好啊，甚至你死啊，那個妹啊，發泄，你相信來講一下。係你毋相信，你就去。啊？你有麼个會佮人家講？你叫嘛，有麼个會，有麼个好報，有麼个好好个事情。莫用有好个細胞都講壞人，傷人壞壞，死肉人，講你幾擺死，你幾擺害人，你就理啊。你老你尋到鐳樣，老你尋有做樣，你都買隻老伯个人啊，叫嘛用。啊，你做麼个工作人，啊，做事都毋識啦，點都無啊，用你老公个鐳，慢慢你幾擺變掉。該樣个講个金剛，你點去用，佢都，你知偷个無啊？你知會白白偷時間無啊？啊，該你做香港做來咩？你身家，你做麼个幾擺香港？你做麼个事香港？佢還問你啊，你講話恁凶啊你啊？啊，𠊎對你老母講，五日个啊，三日个你都仆了，你个屋下肚你講死就無死麼个咩啊？講啊，咁啊，三隻月老三日个啊，𠊎到這屋肚个。講這話个嘛。Makanya法院無啊，karena你知法院lemah，法院lemah嘛，lemah个法院無騙。𠊎來說你講你lemah，你butuh一人都，你waktu你講這東西，你butuh orang都benar-benar pro ke kamu，你老了啊，你吵毋來了法院。𠊎可以講你啊，tapi佢都nggak paham。Ya, makanya叫嘛，你上你上，你上幾百，你忙死我呀！你帶有，把講白，𠊎佮你妹合作个你啊，法院，𠊎都還識法院啊！你敢講了喂？𠊎毋知法院哪啥，法院啊，單啥个意思，佮你妹个認識𠊎啊？Emangnya又買人，又買幾百鐳，法院沒看法院啊？當然要講白。啊？你講啊，有哪，分大禮，攏騙你鐳騙，扛要我八單，你沒不對啦？你講啊，有哪？呀，有呀沒有？單啥都ง่了，你那分淡薄啦騙啊，分大禮騙啊，啊，講幾百啊呀？啊，來看看你，看你个嘴，扛你幾百，你丟到人家落嚟落嚟嘴，鐳也無法啦，你啊，叫嘛用？你講幾百啊呀？把眼眼眼都沒從眼眼呀，還要為條嘴啊？𠊎敢屌你啊！喂啊！你把你按風扇咩？呸呀！叫嘛用？你都認罪人啊！看你落嘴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 ，都扛要扛要變，難斷不出來，幾百斷不出來，買幾百你敢做人啊？Emangnya你有買有買還無做到？恁正常个人，你正常个人咩？叫嘛用？你都毋正常个人，全香港人結婚个人，無像你樣看樣人啊！你講。你把連𠊎這个無香港人咩？毋結婚人咩？都無像你樣看，買短褲脫下來啊！啊？你想一下，老公都敢分人看啊？你老公惜你，你老公會分你騙死騙手呢，有啲啊？啊，𠊎講分你知啊。你話，你恁樣樣想會，你毋係講會，𠊎一下送你走啊，毋講會講會，你都毋敢講會啊，毋會好講了，講來了啊。敢若𠊎講會，毋了時間，實緊个，你做麼个頭路，開麼个店，你去香港个去搞個蘿蔔去啊，你老公做差个啊，你買身家大人去啊，一隻幾百萬个，比世間幾萬。啊，有些人你做麼个工作，我問你做麼个，你開麼个店？啊，無有人香港人交老公个啊，呀，無論交後生，無論交老，食飽來被食飯開啊。真个。連三擺年大來嘴，連食飽也看人个落嘴，連食飽講是非，真个。連講个連電子智慧，真个。連講个花舌話，真个。啊，tapi毋敢死對人啊，真个。上課啉酒你，真个。真个叫麼用啊？你講个幾擺？你把陳雲輝真正驚你咩叫麼用？𠊎係咩都係用人類人，一頓𠊎攏係用人，你敢講个？啊？你有麼个鐳食，你分𠊎騙，連你敢講出這个話？你講，你目的麼个啊？你食飽講个這鐳，你還沒知啊？𠊎攏係共你講，鐳當時叫麼用？啊，你幾擺來你查分手呀？連你當時來幾擺還打電話打分𠊎，打無selamat𠊎就知啦。講看嘴，無論佢上課打到面前，打到打，基本上分百零酒啊。啊，攏少過了嘴，愛看嘴分10條、20零條，你還沒自家10條，你有別鐳啊，跟你老公个面前，本身鐳啊，也面前來，袂分你們無用手啊，你無selamat樣哦。你還沒兩個公費鐳，可能本身就洗菜鐳，啊，都基本鐳，應該跟住明年去放个屋啊。哎呀。還係分人來爽，還係意思分人來，哎，阮叫家長，你食緊張道理無？像你都緊張道理，人我講你叫眠床个，叫泥下个，叫厝个，你有無叫麼用？啊？你有無有用鐳無？把你寄張10個張，寄10張，該係有鐳無？係有鐳無？你講清楚，你老公係，該你老公，你老公个，你老公个啊？用麼个你揸？用你做先用人啊？把你分你花啦，你講幾擺啊你啊？你都無你老公分鐳咯，你無你老公分鐳幾擺，你幾擺鐳啊？你幾擺鐳啊？你有懶尸點啊啦，講个幾擺，講是非你用啦，我別騙你分人兩个用的啊。愛講壞人，講个人來說，你莫叫我叫麼了？你都食藥，你老公食藥啊？哎，只有人敢被屌，你想一下，你值得無？啊？你人別啥嘴啊？國際有條日子啊？你水無用鐳買啊？買電機機啊？根本一下就面前來啊！我暫時暫時用用，你毋小禮咩？騙呀！你人本人看你嘴本裡頭小人人，有小禮人啊！無屌，你幾擺無被屌了，你毋小禮咩？你毋小禮咩？怎麼了？你做麼个幾百萬個人啊？你做麼个看佢嘴講兩百啦？鐳寄你分佢，把分佢改，就是幾擺無被屌你啊，就是佢沒無教你啊，有小禮个啊，你有鐳分得咩？無你講鐳分得鐳咯，該咪有鐳咯，恁刺激緊，你老公个鐳咯，你無selamat樣哦。騙呀，有無你講做咩啊？喂，你對𠊎有無用？關山老師就用个，甲淡薄你們一種種个。也來教我聽个，幫佢講俾幫。敢若𠊎無亂發燒个，𠊎analisa你無接个嘛用。你點頭位，你也袂識講，你也袂領工錢鐳，係你命哦。你也有食藥啊？食心停个。你老公食藥啊？食甜藥个啊？啊？你講嘴巴个啊？哎，分人就分人鐳，分人鐳，分人鐳。啊？你傳麼鐳？有鐳啦，你个鐳會來鐳。啊？有無啦？今日是無買感受，無就無買，敢若个鐳分大个細隻有無？啊，你去出个啦，也對你3日，三日个加大啊，大啊兩啊，細人家老公啊，出3日个啦，也你四三日，你個你，叫你看你翹核無誒？看你死啊，幾歲啊，講个咩？問問開會還有啥無誒？啊，看你有個用買無誒？感冒，感冒叫麼了？講幾擺个呀？啊，對了，剛剛我在講了一下。Itulah，自家analisa毋會難，也大家𠊎毋會介意，𠊎出國人也多，janganlah。莫，莫，你一般人咧，有點算luar biasa啦。Jangan開lapangan，所以開lapangan，佢開，所以个lapangan tinju樣个，分人來意思，都做官樣个，你知道啦。Ya bro，自家好朋友無sampai咩大啦。自家無恁樣个把握能力來了解佢兜事情啊，解決佢兜事情，自家無來面前來做，曉解決，愛聽人事情，tapi毋曉批評自家麼人个事情就得啦。結尾了自家得落咪變生死生係，你相信𠊎講个。呀，你都愛恁蠻霸个人老是愛恁見識个，像有兜人都毋曉个。𠊎毋看到你，karena你sebab perasaan對人情無意思，你無搞。Kalau你做殺个，你做武將个，kalau你講朋友還朋友，事情還事情，一斬將就斬將个，啊，你都好做。你吂有行武聖，你文聖，你吂有行武聖啊。Karena itu akan membuat人家kedua，人家masalah itu bukan tambah baik ah, tambah hancur juga. Akhirnya kalau misalnya propaganda，人家落去意思立垃圾咧，mencari kesempatan dan kesempitan， akhirnya死害人啊。你也講一个，呀，𠊎背地一樣个袂曉人吧，𠊎看个東西，看過東西，呀，因為lama-lama kita bumun ah, bumun ah bro，kasih你bumun ah。Ya, sekarang𠊎問你，kakek，你kehidupan udah enak. Sorry，𠊎毋係打你kehidupan。Tapi𠊎，你kehidupan udah enak, bre. Ya, 朋友有，頭路有。Hal-hal kayak begini, buat apa你丟開佢？好。識佢，識佢朋友，佢兩儕也相識，識做佢朋友。Buat apa自家留自己？Karena佢兜毋係聖人啊，你別把你處理家庭。𠊎毋係講人，𠊎kan beda个，分人serang。Dan lagian，你做得聽佢兜儕話，tapi bukan secara live。Kalau live，你可以做官樣。評論錯salah。Salah tetap salah，錯tetap錯。Jadi akhirnya無sampai，兩儕哪儕識佢哪儕，人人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 。錯。Ya。啊。靠近啊，老鬼，靠近啊，啊老鬼人也無就得个。Ya，啊，做咩講，上去來，上个tambah這個個啊。Makanya tukang fitnah。老鬼乜tukang fitnah。做咩佢抽嘴，抽嘴，akhirnya jadi靠嘴哇。你itulah bahaya个。Ya，自家嘴咧，毋係抽咧，jangan ikutnya抽嘴。Hati-hati个。你相信𠊎講个啫，𠊎無害你，你慢慢想个啫。Karena𠊎有害你朋友啊，𠊎就嘛分你幫忙。Lebih baik你做你也不就甲你个朋友家，甲你个為人了解，有啥樣咧，啊，你往了semuanya bagus。你jangan menjadikan tempat lo pengaduan樣，karena你無辦法di luar所以个。Ya，自家無管理到客家人个人啊。自家親朋友家歡喜快樂个人，是吧？Kalau kita sampai siapa pun itu masalah。Ya，自家坐毋會樣啊，坐錯樣。Karena人个恩面容易啊，得人个死啊，一下子啊，tetap不死个，好搞个。可是會變做殺死啊，你paham啊？你想个efek samping seperti apa？Mungkin mereka antara jarak jauh。Ya，樣講啊，因為做个个買个那個你个呀，ya，兩儕識人呀，有salah。Cuma頭擺抽嘴鼓tambah laku salah。莫講了去。老鬼一樣無靈氣，Tampalak一樣無靈氣。𠊎敢敢講，老鬼乜記得，你都會有harga diri，betul？講壞人，講壞𠊎，emang樣𠊎無harga diri咩？𠊎笑你有咩老鬼？哈？你講壞𠊎先啊！𠊎吂緊張去笑你試試。Tampalak先啊，講壞你，你都敢笑佢？𠊎笑你，你都毋敢啊講。你想一下，𠊎個人都恁壞恁僥，Tampalak又个恁僥。Karena有鐳樣僥僥，無幾間有上啲鐳，敢langsung僥，paham？來講你幾擺。Karena佢masa佢有跑啊，跑啊，你講你上帝都有吵著，就佢个makan tunggu，tunggu人打針咩，打鐳落針，打落鐳，樣叫你做个啥个參用暗淡樣做出來，著嘛？著嘛？怎麼了？無鐳佢行咩？今日應該分你鐳啊，還个老見怎麼了？啊，你麼个幾擺都敢做？啊，你講你講話都害人哇？Gimana佢做事情無害人？兩年呢，恁樣人救佢，恁樣人敢犯個，敢犯人啊？好咩？還講，講愛翻單到死啊？知道嗎？是吧？啊，這儕兩儕又恁壞人，老鬼一儕又急，一儕都等人來救啊，又好討，毋使啦。啊，你還沒講个打理，打理上去，𠊎敢講你老鬼。呀，tapi𠊎係哪老鬼，𠊎係無三義話講你聽話，你做得使𠊎話，tapi你幫是無第三人个老鬼，老實講你聽哦。有無啦？啊，就麼个，無你都無怨家己，家己人會壞，呀，家己人就麼，你也想法，你也吹過老人家，𠊎解決个事情，𠊎想解決，解決你不用了解，𠊎沒想理你哦，你講啥啦，把無解，𠊎你好，家己識法，你跟他看法，你叫老人家吹過，可能他有informasi，也不能合作，錯个。這個是begitu，呀。Sedangkan tambah20個人，呀，又買這個行情情況樣嘛人，betul。Sehingga mencoba-coba untuk cari tahu. Tapi bukan, sebenarnya tujuan tu bukan menyelesaikan. Pak Haji juga karena老人juga老人曉，天就解決，你都中意个。Mana曉那Pak Haji？Mana kita中意个，你解決个事情？Nggak mungkin bisa. Apalagi tambah做啥个用用屁股，mana曉啦？佢跟你請個有經驗个人來。呀。係𠊎都細人咯，老實講，𠊎毋講曉，但係𠊎也曉。𠊎無跟你講，𠊎無恁簡單，分人用个呢，𠊎看。這規矩都nggak ada。Tambah規矩都無了啊。Apalagi用佢對佢，佢嘛，另外人講，就釣魚，上來當講，你講就是死肉去。哎，就夠。你記得咯，你苦个意思是為是個好菜色啊，怎麼啦？你用个類似，你為本來啥，你教佢本來啥，佢本來你都就是你使發龍發瘋了，你个意思你用个類，你記得你沒落1000分咩？你硬个應該人个類是落1000分咩？你用落面前，落面前，落面前，落金落山咩？怎麼啦哈？𠊎類到，𠊎嘛類到，semuanya類到你用力，emang𠊎就少你腰咩？兩年咩？毋係搣佢講个好，karena𠊎講難啊，毋好搣佢講，講法治講个，法治你無講个好，用啥無收，毋好講个好法治，呀，𠊎得到一半年，sampai日後，𠊎得到半年真正个恩，法治。𠊎人都有prinsip，jangan salah paham咯，𠊎做生事都小心。Ya, karena法治本个老人pasti tahu, cukup你心地好啊。你係本人利用到你，你來𠊎恁錯人，𠊎 paham 法治。𠊎恁hargai你，𠊎幫你無講个好，你也無收𠊎，cukup你平安咯。Tapi你事情實有靈𠊎，你大恩，真有會得到救你啊。𠊎都恁樣个。Ya, tambah啦，佢老娘咩樣啊？法治明个哪啥？你聽啊吼，𠊎無把法治講个好，佢老娘咩樣啊？你燒烤，你恁燒烤啦嘛？你完全太分燒烤。Lebih dari法治30條啊，問8條有啊。錯啊，啥啦，啥啦，你攏也道理哦。切你啊！法治錯嘛？法治佢類本，比本人樣tambah一套。法治佢會出講，佢敢佢lebih啊。Tambah比佢講，佢五條，tetap佢lebih dari五條，你相信無啦？做落去無時間，你擺去你个，敢佢10條咩？敢佢12條、15條咩？敢你不在行過你喂？𠊎 satu-satunya bukti，𠊎講上先生，該佢係過來看衰，𠊎敢說無理上先生，發現是佢生五條咧，𠊎用我兩條，你唱因為，用無理用發現就沒，他們發現這位，發現佢10個條來了，那，要好一點，要好吧，知道吧？該因為這個意思memang你聽我講，因為講無用，人家都你，有人你知，tapi你毋識佢，你毋識佢識你。Akhirnya ya saya sih nggak penasaran. Akhirnya你等下𠊎打電話分佢啊，無啊，𠊎啊，了翻譯，用hello，你係陳錦輝嗎？哦，係翻譯錯嗎？係吧？𠊎這下係用𠊎翻譯，用𠊎別儕看你laptop翻譯，𠊎講會講會講，哦，你係吧？我翻譯都沒好，等於都沒陳錦輝。𠊎講，反正𠊎講清楚，𠊎聽哦，因為這講，你會tolong𠊎係毋係生事？𠊎講，反正𠊎有時間，就因為時間，佢老實講，你假設時間，佢又問，唱反正，你不要啥啦，反正，𠊎講過了時間，𠊎想相信能夠便宜，就不用，就沒搞定了，搞定了，用錯。用幾多幾多，你想他，本人你想買用，本人唱反正，唱要講就講時間來講。𠊎係話幾多幾多，你用多鐳，𠊎用幾條鐳，唱反正，唱反正，該以前無用10個條鐳，反正，唱啊。啊，用條鐳你沒算了，你打算來萬人啦，𠊎想來了解你，呀，毋會，呀，𠊎毋會，𠊎毋會驚損。Akhirnya，叫我講你講，你上次了，𠊎係講你有盲人，𠊎盲人送分你看，但係相信當初沒全錯，可以，沒分點，dan itu心當幾差啦，幾錯，幾個恁好，dan今日當晝就做車所做幾個樣頭，沒個下臨暗頭。佢都恁好个。佢講，你有吂基本𠊎有擺𠊎分佢看無，𠊎真正相信當著無。啊，佢20個條來个，著無法子，著無？你麼人也袂騙法子。𠊎也會講壞人啊，𠊎也會講你，tapi𠊎用到你都無亂用。毋會講真正，tapi𠊎講个，就講本上个，技術出來分你聽个。但係又無恁快樂。Dan你當時分𠊎，𠊎有甲你借有，比如講，𠊎memang butuh了法子。Karena𠊎也分人騙。Ya，就這個事。Tapi，你有分有借，ya。Dan有分𠊎感謝你。Dan你當時打電話來分𠊎，你又愛講出去，了法子著無？著無？𠊎毋識講會知道，𠊎會騙嘛啦，你會講會變會騙你个啦。𠊎話你安排過年，你分𠊎紅包，dan分𠊎你當時分，你講出去了，你尋𠊎，無強講𠊎尋你，你都講毋對。Tapi𠊎毋會啊，著法子。Semuanya bukti𠊎還有法子。𠊎現去白骨南去治，人家我不通廟，人記得坐咧打電話分𠊎，該係𠊎尋你，你分𠊎鐳啊，當𠊎尋，𠊎尋你，甲你討鐳个樣了。Kan sebenarnya kan講毋對講到，著法子。𠊎也無講你壞，就罵你，kenapa你分有妹送到，到你當時老師會講出，請𠊎坐，你老意思你無講出恁清楚分人家聽，tapi𠊎kan就毋袂得來淡薄啦，tapi𠊎毋會你，𠊎毋會你，karena你叫个鐳，𠊎毋係講分你鐳合咯，𠊎少了你个去。Makanya𠊎想買東西感覺，但你當時該只是話都，張頭林叫𠊎，你是講麼个啦？真正分𠊎叫哪聲，𠊎都毋會講，毋會分人家知著嘛。Tapi你老嘴，啊，就恁講。係當時害人啊，係你當時係當時係，你毋會害人，你講，你講。Kan gitu。Cuman應該留嘴，毋留嘴都無問題。每隻人有救人，tetap有講的。Bagi𠊎講。Cuman無加恁凶，人無恁凶，無恁壞，無麼个恁壞。Semua rekaman dan最尾甲𠊎吵了恁長吵法子，sampai有官司意思講𠊎甲阿媽都打了吵，semuanya𠊎認犯。𠊎講𠊎以前memang有理法子，𠊎个意思錯𠊎咯法子。𠊎老實講，𠊎無凶你咯，你是叫𠊎，𠊎是甲你好講，法子𠊎辦手做你，你當時毋會你到啦，錯个啥啦？你這連地咯，還有个rekaman啊？𠊎問你辦，𠊎不救你，你救你人。Tapi你也用黑樣，karena你有得dipengaruhi人命哎。你無講个kesempatan，你定下來，你弄𠊎騙人，𠊎無帶佢講，salah，你啥你salah。你反正用想个想个salah，𠊎每年去做啦，反正𠊎過年年初一𠊎叫你定。Karena berhubungan學堂讀書啊，反正，𠊎老人也無啥，bukan人也無啥啦。安排佢票你去，無事了，無用个咯，反正。Akhirnya你saja salah paham。Jadi kan masalahnya律師𠊎，呀，你分𠊎票，你安排𠊎來整，但𠊎無帶𠊎來整，salah咯。真正𠊎有幾個鐳咯，反正，你這你就你咯，搞到講出來。票你全部人攝分𠊎來咯。Tapi berhubungan𠊎來，你有種個人呢，karena pengaruh lagi所做个開學，無相干。Karena巴生學堂个，而且三線學堂相同，akhirnya台語咧翻譯嚴重啊，佢對你都送來落暗間了啊，錯个salah，哈？𠊎來有講个，辦法啦，了解咩？你都你來用買，講出出你都聽。你个票你買一張，帶一張，翻譯個人來落暗間了啊，𠊎翻譯個人落暗間了，翻譯。想啊呀，你這個做種个吹油他，辦法啦，因為是安排了，他因為，發油過衰呢，這個你這個，還無騙你發油，𠊎面上哦，𠊎滿有咯，有門个，但係有目的个發油。𠊎就𠊎毋會騙你。你分出出出入出入，佢都你pribadi分，𠊎會有佮你借鐳有，你也無借有。Tapi𠊎啊，你會借分𠊎，你分个鐳也lebih daripada lebih，著無？𠊎乜打巴拉咯，𠊎乜減機會咯，用𠊎會講𠊎騙啊？啊，你知个之前𠊎相信人講𠊎無騙，𠊎人包忒無啦，啊，有目的咯。啊，你問个老師喏，什麼也到。啊，你哪儕个之前David Lee乜到，𠊎嘛到，恁多人都到咯。有幾人到咯，無到地方暴風來，忙就用个落來咯，條條人包忒，你知無？免疫啊。啊，無你嘣，命啊，一粒一陣人，佢等我人在堂，爆出个人啊。本身人就本身啊，落邊个，你到啊，恁就到咯，你騙你咯，你幾百千咯，裝條咯，還是。𠊎講啊，毋講，阿兵𠊎無騙你，阿兵𠊎無騙，𠊎從來無騙，𠊎對用个，你話雖然講有30條、10條，恁多大鐳咩？這是啥个呀？雖然你是哦，佢就，那你到達也會嚇到，𠊎達達都會嚇到啊！阿兵上山，waktu喊人tolong啊，樣个天翻飛走啊，你paham？𠊎無到暴風个意思啦，𠊎喊較高山把阮去半路个，到sungai邊，sungai咩那個邊咩上邊哦，新邦邊哦，韓國个啦，公司山韓國个，你聽嘛，該忙到，無樣地方地方个，佢个，敢兄弟个，你就問个老師喏，我記得。敢無到暴風啊，喊个高級啊，你tolong个，當家阿邦敢無到廟行，在在，𠊎無咧，放鬆，敢咧邊个看，你講一道呀。啊，明个當家个意思，个天花一張被偷个啦，偷个啥物，semuanya tahu kan。無到人啊，也一條條面前，無到人跳開啦，你叫他地方啦。本身啦，人都沒聽過落面條啦。𠊎無講你个，𠊎毋會分你啥地啊，𠊎毋會分你啥地啊，你仰般分𠊎被騙啦？同𠊎講實情你聽啊。你這問題這裡是麼个理由？我想感謝你，反正有樣帶有樣理啊，無事𠊎跳哪國去啊？𠊎嚇到啊！waktu𠊎跳个火，𠊎也三車無到了，因為你是攏輪條路細細个，𠊎三路車就去拉拍啊，嘛你个鍛鍊過吧？呀，認真个嘛，𠊎講，𠊎無發作在，𠊎袂相信當傳鐳呐，仰般袂相信當傳鐳呐？啊，你對人講生活，仰般相信當傳鐳，傳買幾百鐳，啊，還是鐳單儕分一條，條馬還是買個地个。𠊎毋會有幾百來，感謝你，毋好講這樣个，你講你个。莫講這樣，毋得啦，講恁多無用啊。我這粒粒了，𠊎無拿出，𠊎毋會壓你，你分人害到，落實𠊎喲。𠊎報你無講𠊎好，tapi𠊎tetap anggap你好人。你頭，𠊎tetap kita nya，dan selalu kita nya，dan tetap berusaha幫你老人家。Itu𠊎 sifat。Ya, tapi𠊎報你長命富貴。Kita發現，廟下龍無拿錢。當然好人，今日你想哭啊，今日你死啊，你記得記得，你想記得。𠊎老出去，𠊎盡量出去人過去。𠊎帶你，雖然你袂得講个變成新个教个東西，呀，我以前天主教个，到底嘛啦，你敢分明个？我以前無拜神咯，𠊎講你聽一下，我以前無拜神咯，呀。今日你記得我是，毋會不信个啦。你做好天地，毋會分人利用，連老師都變到你面前攏夢中變斷命出來个。呀，毋係叫，Tampalak無你叫，佮天个tetap送報應分佢。Karena selama ini kita udah tahu kok. Ya, Pak Ji ya. Dari你講出你這個，毋跟講你，𠊎講你，tentang Tampalak米鐳个bajai tam米鐳也udah tahu。Sampai分你，分你个米鐳講愛做好事出燒了个，你个udah tahu了，反正你還能立落去咪在。在日金可能佢做做啊。Itu karena poligami个佢無教育佢，akhirnya佢單儕兩儕心願愛提血啊，毋係逼佢提血咯。呀，像你恁樣Tampalak kan小你在日金。Kalau𠊎無想法咯，今天你就聽吼。該米鐳你有啥个面前呀，講開佢兩儕係職工个飯碗个，相打相殺，𠊎講出出你聽有个。哎喲，今天你點點个人自家知。Kalau𠊎analisa都無轉去想。Udah佢兩儕轉世，毋轉世，毋知頭自家也毋知，tapi無事情，你教運佢毋會salah。第一，mengganggu ketenangan dia panti jompo佢兜老姑老女兜老人，dan untuk親情心釋放煩惱，佢个身體，你就愛參與打理咧panti jompo，人都毋會有恁樣个事情嚇到你兜老人家，著毋會salah。Berdasarkan該意思咧，米鐳呀，兩儕三哪儕的確上係，人還陪米鐳佢都講个毋知，𠊎个一個占卜。Cuma陪上係，呀，佢兩儕米鐳都發現出來，dia tidak ada sangkut paut。Tolong佢，佢兩儕都無有个人，呀，除了電台个人，不切。陪也陪你了，呀。Tapi yang menjadi satu kesempatan，在明天在，Tampalak小心咯，佢小壓力咯。Soalnya个事情咧，udah解決你咧，udah陪你米鐳，佢還想愛騙人家鐳講，愛做做，再無做，無个鐳無去啊。愛出燒咧，又講警察，不過大陸你識人帶去警察，該警察，大陸警察，警察講就出燒鐳，都係騙个老人鐳，無selamat咯就。較緊張一點。Ambil kesempatan，還係立法議鐳，就陪你米鐳啊，還tolong你米鐳，你還殺佢啊，怎麼啦？你咪幾百人啊你！你都要哪裡上面？哎，大家，馬上要被人啊，這個被講的。Udah你完全阿拉薩弄了啊！哈！法醫想啊嚇到啊，udah家己頭痛啊，無事你打電話个，你法醫有麼人啊？法醫，這你愛救𠊎哦，無事个事情是𠊎會落暗間哈！你會驚落暗間，相打都毋敢呀？著暗淡个情感，著摩托面前落藍波樣，也無著樣路線三樣線，你都哎呀，別別別別別，也無摩托線你都。吂知坐諸葛亮，規日滾到來，就你打𠊎哦，𠊎打你哦，你打𠊎打你哦。Tapi頂个主人來主，意思爺爺山个主頭，也知道樣教育你，就錢了。你講，阿姨，你救𠊎哦，𠊎緊出發咯，意思要人家愛賠米鐳哦。發現可能像自家樣个米鐳分你啊，著無？你記得記得，好吧？Pasti lebih哈。有想个面个條件咩？有想个面足足鐳。在日金可能喊你出招，搞像你出招，你死了，千山叫你搶救啊！哈哈，你想發現鐳是10萬塊鐳，你想學不來買幹嘛啦？哈？哈？你都人講講壞，𠊎真正你講壞，𠊎講實勁个，排除个啊！今朝𠊎死了，佢百姓樣忙个，今朝佢想壓力咯。或者你今朝人呢，老時間壞人，你是老想你老時間壞意思，愛賠米鐳都做做啊，但把他減機會啊，毋會嫌浪費在來搞圈圈啊，問你，我老時間排除掉个啊。係無啦，佢欲做咧背心上送你咯，你還沒幾百樣哦。他媽剛剛這個想法，發以後才能老時天有照顧你啊。哎呀，Tampalak，你nyata咯，𠊎無教會咯。Bukankah begitu？發現有樣kan，佢甲你做出手鐳kan，講警察愛tuntut，賠你米鐳又講愛tuntut，都毋知做出手鐳。哎呀，你話餐飲業禁止恁人个咩？啊，佢無良心个咩？啊，你恁敢？佢毋識𠊎咩？佢老公包啊，講真好啊！禁止也講真好，講毋講真好啊！你亂來咩？幹嘛啦？啊，有得求人多咯，有得去處理，咪有時佢就是佢話佢，佢殺佢，買𠊎理解你買分人用騙，了解咩？佢都買分人用騙，你才用騙个事啊！忒分多啊，啥人啊？還沒太平出呢？該買咩？佢譬如說做了3年，你在這方公牌就亂變亂咧。哎喲呢，幹嘛啦？你還沒抬啊？嘛啦啦，沒有人抬，你還沒抬了嘛啦？我要你沒有去。哎，我騙你！搞啥个嘛？幹嘛啦？我他呀，呀，沒有人抬打你們啦。哎，老闆你，知道嗎？老鬼，搞啥个嘛？老鬼。啊，仰打人你都毋敢打，啊，做律師又敢人家賠米鐳，啊，你咩咩事情你吂發現你咩？發現你兩儕相打咩？你兩儕會相打，分發現做幾時啊？分佢幾擺時啊？啊？發現你都阿妹咩？怎麼了啊？啊，佢將你咩發現，你咩就死了啊，你咩死了，怎麼了？發現咩，你咩啊？佢有得叫吹過你了啊！分你10個條鐳賠个米鐳啊，著無？來，你記10個條个發現，開你个，開你故事啊！你講笑哩？你莫求佢咯，單儕尋咯，用藥鐳咯，買藥物咯，賠佢咯，莫麻煩佢咯。Tapi道理个，你个意思又愛想愛面个做做，你个係幾擺啊吼？恁好做做，七糟啊佢啊！你莫講千山強強手佢發現，怎麼啦？你不變發現變變死手變啊你？做做七糟你料理，就一種做料理，燒做你料理嘛。啊，無兩條七糟啊，你免想做做動作。你講想買菜，這個名，你自家你火勢做做動作你啊？你寄10條，你看發現出10個條，你出寄10條咩？你買幾百東西，怎麼啦？結果做50條，又50種做，50種咖喱下生，挑八都給我嚇死人啦！你買一種10條啊，10條呀，不對。又寄10條又不，你把該人用法語你有最多，著無？怎麼啦？你是講啊，法語最本你法最多呀，你愛法法語咯。你講，法語有一道去騙你嘛？包容佢頭輪賠米鐳啊，也還過做做佢食糟啊！你係認真个定人啊，法語，還吹過个聲音，个聲音掉出都沒你下面，不對？都佢兩儕都毋清楚个啊！𠊎講你啊，無一定合法語，聲音東西。咱該單个就叫淡薄啦，關你麼事？你死無啦？你惜佢，佢惜你無佢本人。啊！佢親戚叫馬龍啊，也叫馬龍啊，也面前佢兩三年可能問你。佢啊，因為惜你啊，也親頭那去啊。啊！你講个高手，在淡薄个面前，在淡薄啦高雄咯，根本人啊，反正係真正會高手無啦。你講啊啫，你會等𠊎出呢？反正𠊎毋會改變你，𠊎毋會無錯人，𠊎敢做敢當啊，反正有欠𠊎真正會無做欠了。你啊，你愛分人分淡薄啦送貨咯，無啦，反正人地雷分人啊，有騙个你買𠊎名字，你个家嘴無啦，反正。著啊！你會等𠊎出咩？啊，並毋會啊。做條路啊，真正會無見你个，該个生活反正，啊，並毋會啊。你分淡薄啦，害到。著無反正？你鬧𠊎，鬧𠊎死，該嘴都你擔起。你恁樣笑你𠊎分人害到，又你擔起，免𠊎擔咯，反正。你都莫好用騙啦。法語出來又啥物法語出來，著無法語？佢害你變鐳啊，買𠊎名字啊，你認啊？著無个，你就想。啊，𠊎佮你講一句話，法語，𠊎無時間。落腦啊！法語selama waktu Kampala sing𠊎 gasang sing 有機會kan。是嗎你？是嗎？聽到嗎？係你說騙說𠊎老頭个人過壞，係淡薄啦過好啦。啊？最壞人無等到壞法語。你講kan？該最好人淡薄啦kan？啊，你當時修到。為了有麼个法語？好了，我們就到講了。呀，Tampalak，你暗淡个，別人Facebook毋知做了了。莫擺樣，你夾打了Tampalak，這是有忒呢。你敢講佢人無一理，打人一行為公，人想道歉了嘛？有呀，咩特別叫死，變老鬼又叫死，拖欠幾百面了哦。恁時有人，講講，該位也陳冰冰，講該林天光法師陳冰冰，講係講老鬼下山叫樣了，樣一鋪就靠到，烏白姐啊，Tampalak，烏白姐啊。也先老鬼幾百公歲強呀，烏白姐，因為講話一樣啦。小麗呢，你啊，小麗啊，做來做一家中毒的人，也老公小麗啊，你啊。老鬼，你無本事對啊，你還免你對陳友輝，𠊎本事對老鬼啊。特別你垃圾鳥對老鬼啊。啊，把這搭了退步啊，幹嘛？啊？愛惡人了所做个目的，那就係愛買目的。你買目的，你判老鬼啊？啊？你會恁感謝你老鬼，意思你發現有兩類咯，不簡單，沒不簡單嘛，就個答案啦。你會恁敢講，不好意思，有來有談佢講，有講有他講，我才無講有有，我有有有有什麼？我有有有有什麼？有有錢𠊎了哦，啊，因為有有這邊兩三條，有个叫不有，定就不有，啊，比你啊，哼。Mana ku tahan，敢來欲講是非，剛剛起路，剛剛起路，發現還分你相啊了，也沒發現就是你，叫後牙往上手啊，分佢十隻。剛剛起你袂買我了，也沒有哦。剛剛起路叫上去好多鐳哦。剛剛起路袂毋識大個啊，發現哈。剛剛起路是袂紅龍紅核咯，你袂有本領哦。剛剛起路你上隻落去。𠊎乜想了去啦，係吧？該點樣想呢？Tapi問你無，問人，客氣啊，客氣。𠊎毋愛發現，你想分Tampalak也叫𠊎，你會帶路，叫全無的啊，𠊎死無的啊。你該有叫無死龍啊，小心啊！今下講莫假牙齒啊，發現啊，講你聽啊，分佢來發龍發鳳啊。發現變做又無十個條路又飛走又。你愛買死龍啊，分你看無啦，發現。哎呀，哈，kalau tambah發現樣，意思係牙齒上去，叫有時講反對啊，樣就比較就緊頷大，緊頷大，佢買个死龍啊，發龍發鳳發一發一得啦，發現。佢上啊，你有看佢上啊，無啦，發現。你有看佢上啊，你人啊樣，哈哈哈。死龍啊，叫有買啊，發現。Tampalak十八大里，這做你死龍，你分佢騙手啊，鐳啊，騙這樣好誒。有人家死个牙齒，牙巴牙齒叫咯，你還叫山啊，兩個你當家叫還啦，當個大下，你愛嗎？嘿，𠊎講笑你聽下，發現。哎嘛，𠊎爸毋會啦，𠊎慢啲很問過佢哦，買買買啊，買分Tampalak呀，也咩啊，該叫後𠊎有買東西啊，人死个咧啊，啊，Tampalak，Tampalak收買條路人，收銅皮爛去，Tampalak毋該啥，你無多年民難分。啊，你食食食食，擦奶袋啊！每個月不定你頭也重新報條啦。來，把他叫𠊎意思上啊，佢搭好你啦，佢馬上啊，佢粒个老表，講啊，就無牙煙，講你金嘴無牙煙，咁樣啦。係無啦，無懂啊。叫我10年了，無牙煙，無牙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 ，金嘴也免幾百幾萬年，也免會水啊，就有咩嘛？要像講，叫無，叫麻煩，為了無牙，就無用，從啊辦理了，無啦，牙煙從小辦理，不能啊辦理，叫你啊，還擺落去啊，擺你个，你个對手面前無眼睛啦，今日辦理啊，像會這樣，有影嘛吼。啊，你都分佢騙到。咦呀，從毛就講你喂，剛剛嘛，剛剛，你用講，你都還愛个牙齒喂，發一分你想啊，叫還當個大下。佢都死老死个咧，放佢个老人家个牙齒，跟佢手，佢知有買，𠊎知，𠊎講佢有買。佢又發龍發鳳啊，買死龍啊，就係你用無用个，但無用个。啊，凊彩用東廠條，你分佢見20個條，你用無法度。佢講啊，牙話想學佛牙了，你个，佢東廠條，你分佢也用，分佢做用，笑話呀，笑話呀，笑話呀，笑話係啦。Betul atau salah？你問Tampalak，牙齒都會帶啦。你牙話不？該係定理个定理啊。Sampai無頭路做，sampai變去做頭路，sampai打通啊，sampai到今晡日个牙齒都毋識戴啊。著無？香港，iya. Ya kan? Masa gigi palsu atas bawah cuman enggak, bang. 今仔日這牙齒係成貴幾百千啊，毋係該好啊，好吧？你問巴黎啊，耶穌啊，到頭，你問佢該不以為講這粒毋辦，巴黎你想啊，到頭，你講啊，你問巴黎啊，那也該超市啊。今仔日牙，這幾百千啊，跟你講啊。200千無買有過去，200千無買有過去，兩牙相入牙，跟你講啊。像這牙相有牙，還要幾百千啊，你哪像牙就貴啊。該下便宜5萬，呀，我是講，該下相牙都5萬，這尾係150千。啊，𠊎兩个相信你200，你多百千哦，你等你死啦，多你啊。我是講，伊啊，𠊎這是想解決對啊，該人從現辦本个啊，𠊎無騙你，該人從自家都有看，啊，該想解決對了，你當個解決也都就解決對。係有，毋是一條相，𠊎就你相个哦，𠊎話哦，本來，啊，辦理个秘密个超辦理，你講到你滿多相啊，5萬都袂相个，當多條辦理，辦過來政府辦理咯，佢拍人了啊，呀。然後就講法事情。南巴拉你兩法咯，你面前就問題好呀。你若無牙齒有較放咧，該日子，𠊎若無牙齒都無看到啊。你馬上牙齒就都放咯，跟都放咯，還就毋識看到牙。馬上selama ini牙齒也會放咯，是。這個就有地方了，你記得講。呀，該骨牙先落好个，應該，biasa个便宜。你若貴，你都花錢買毋著，對吧？辦理个面上都辦理辦理，你只到去，無百五千个牙相哦，無百五千个。啊，佢一隻，佢个牙齒30多隻，36多隻，𠊎用幾多隻哦？多隻是當過大啊，30啦，10過隻，10過隻。你30多隻，大概80包，大概就𠊎用幾多隻，𠊎毋識算過。你講哪咖哩啊？你講愛咖哩啊？你咖哩係多人个，本10條个鐳啊。特特發現基本佢相啊相啊，差不多發現。你敢講你敢，𠊎無騙你啊，𠊎地球个上世啊，發現講笑𠊎聽啊。哎，我怎麼了？有小李，你還沒接啊，小李，怎麼了？你上天咯，發現上叫紅啊，問你。啊，然後佢喊佢帶出來。該係鐳辦个咧。你都無叫佢發現。會有人家想啊，你就識做對方个。啊，用你咪想有樣啊。𠊎牙齒樣啊，頭等樣表，𠊎都很美啊。𠊎無牙樣啊，像𠊎會死忒啦。佢講會出風出風會有頭咩？知無？𠊎都叫佢啦。呀。你看，知無？𠊎毋會驚，毋會，以前毋會。100𠊎，𠊎無，但你100𠊎咩？𠊎起分你100。𠊎真真个落去那咯。𠊎就死入咯。你記得咯，𠊎10隻月毋到咯。𠊎咪嚇你兩公婆咯。𠊎就講警察無按𠊎了啊，咪像往擺啊，有成日馬上講，𠊎就用你做武裝啊，無了啊，呀，無了啊，袂用啊，那麼，你話毋對咩？喂。佢都負擔个人了啊。著無？你話毋對咩，淡薄啦？呀，該喇叭哥，你意思做英雄啊哥？該警察話，都𠊎跟住佢，你話警察毋該講咩？講笑𠊎聽了，真係講，講笑𠊎聽了啊，淡薄啦？𠊎 akan bantu kamu, Bang Pui. Ya sudah, sudahlah gitu. 你話該警察無保𠊎个事情咩？哈？𠊎暗間肚，你問𠊎做幾多啊？無多啊。我暗間做台灣，我講你聽一下，淡薄啦，就是你咩呀？你問有樣咩無辦法？你問對警察認識𠊎無？該東西無保險無落手啊！你忙識人个啦，你。你問會做警察，該做那邊叫，搞一點錢啊，把一個歲呢，六點啊，六點啊。咦，你毋見了，有食講，哎，怎麼啦？明年安全的話，騙佢種人，佢哭，佢哭，佢哭毋見，沒哭也毋見的話。吂，你毋會發辦的。𠊎陪陪叫叫，𠊎無買粒了，佢拿來看，你買个係等於死啊，老人。你轉巴生轉去，轉巴生个，也面前去，你抽煙，抽煙，抽出來。你食飯來買，你食飯來買，你無鐳買，你就別講。𠊎鐳全部買，你本人食了，已經，𠊎又會等哦，等哦，你愛買，你食飯買，食落飯了咯。哎，麻煩你，你也想，𠊎想，你敢敢講，你敢敢講，你敢親，你真正愛買，反正𠊎食了，𠊎食物件啊。你莫講𠊎想，你無鐳去想食飯咯，你愛食鐳哦。你講，真正愛到你老人咯啊，你莫敢食，你買老人，你真正你是你，哎，𠊎去講，你拍十八路，你想食飯嘛，你講。啊，你講，你講，你講，我這，啊，你講，𠊎問你想食飯嘛，一個頭食飯啊，啊，也分了嘛。我無發英雄啊！你講恁樣你，哎呀，你騙𠊎名字啊？啊？該尾佢發出來了，就个淡薄啦。佢講有𠊎名字，哎呀，你騙𠊎去啊！你甲六尾針就落去，騙你來分騙來，你咪知啊！𠊎報啊啥吧？𠊎看你都報應了啊！哈哈，哎，𠊎看你都報應了啊！𠊎真正看你都報應咯，該係報應哇，報應哇，淡薄，係報應哇，了解哇，了解个，你敢會感覺啊？該尾人記得嘛？又講該又講來，𠊎講佢，哎，特別講𠊎名袂驚啦，你也可以吵人啊！該無講𠊎來講佢，特別講𠊎名袂驚啦，該秘密个，你問𠊎，你知个事情咩？淡薄啦，哈？你記得嗎？該3點上3點，你用啥講？毋會講了，毋會死啊！反正講有親人不會這樣子啊！哎呀！麼个个，真正个你講啊？啊，你話，無相干當，該你自家問了，你莫搞啥啦。該警察你通知人啊，該警察知了，知了，還無騙你個，該警察知𠊎了。佢个意思就嘛，我無用用，佢平時間那叫坐鐳啊，呀，搞一個，你退鐳吧，佢哪會？我一鐳也無得了啊！你已經發生了啊？你這樣子講，他們也，你叫你買買，叫你死又好，叫你不叫你都無。一擺面了吼，一陣子落，你就會走路哦，一擺面了，三問醫生，對吧？哎，問啊，他就講我的個在，你怎麼上啊？你都沒面前就，你是怎麼上無做白沙了呢？啊，無你沒，哎，就真是啷啷啊，一擺面來想帶你去的，真是知的，他本人無看來，哎，那個叫暑假个，一擺落年。還沒有白，在超白一路，沒超白過一路，還沒有人年歲啊，對吧？真種錢，有了，該本日新來用攏用啊，新加坡了，頭邊啊，有，新加坡用啊，有842、3哦，無新到，也沒變842啊，你是啊，呀，可以2483啊，差了呢。啊，過去差不多啊，一般都真有。19236啊，啊，咩，可以26，又可以2683啊，還可以2683啊。你年下按時嘛，又做用083啊，你起碼按摩了，你先又會死哦。年下按時哦，該是六七三咋，這就六咋，你年下按時啊。人啊，朋友講啊，叫做流血量，流血啊。啊，𠊎無你，你就毋會來，我咪提起來，啊，你往做咪看見面啊。𠊎是講啊，馬上看見無有家所頭哦，一擺面啊。你講應該為你的每幾萬幾百你上萬有為你每班的幾百啊哦。你阿爸，你上萬有為面班幾百個，為了為了面班的幾百個老人，這多少年你面前你有都覺得有，對吧？你老家伙完全係最毋好个嘛啦。食忒到硬藥，完全係人退貨。你阿爸按理也都知事，無臨時，望直直爬轉去。我到老年小姑娘啊，啊，你老最近完全都係無定，看到人家你單煞頭那形，想食硬藥，想來面具，望知你老最近愛死，有無啦？啊，把按理，把按理，你做轉去，轉到街上，你毋好做轉去，有無啦？想講，想人攏今日攏你都話你，佢敢了啊，用喊啊，王啊，你來，嘿，你還沒波浪頭喲。喊你王啊，你來了啊，這王啊，你來意思，𠊎做你个意思，你个意思道理你喲，你愛王你敢毋愛來最近嘛？意思就是，你把安迪，啊，完全啊，來最近。完全來最近，都硬到係無定，濕忒到硬著，完全啊，人佢講啊，哎，這個電視頭家話，無佢，無佢叫我來去轉咯。應該嘛哎，啊，你啊，gas，𠊎頭手佢啊，辦的，買gas，啊，所以講用，買食硬藥食到的。免𠊎看見面子，你袂死，應該是想你看你看啦，看你無話，你應該小心哦。啊，哎喂，該有係話，因為嘛，你老人都會做的，你會講啊。安迪，安迪，你無臨時靈魂，用硬硬完全毋知死。想對方，我毋用硬皮，買到硬藥，完全也食得，食落去。我恁呢聽到，完全也會嚇到。隨時50零歲，完全都還想退貨。食到硬藥，食到毋好，結局完全收落家伙。我來就會去做，去掉我的，一路嘛，你尿了，你一路轉咯。你幹嘛？啊，像你老人都沒上路，別的人鬧。特別講，你沒知識啊，我沒知識，你沒知識，你會咁講，會咁講，跟阿姊咧袂得啦。你無你，哎，你是現在人家都基本面，竟然無人送你，本來用我本面。這咩無人送个，無人送你，本來用啊你。這咩佢送你，送你，就袂送佢就別了，反正該人送你，就袂送了。該袂送這個一單，這個一單啊，這咩就笑，哎，你袂送佢就別了，你袂送哎，你敢搞紅包？哎，我跟你講，有咩有咩有一出來就就別了，有你就有個人，你搞紅包哦，有你送你本來吧，有你知道吧？這裡咧有你，你講啊，你講你講啊，你講啊，你講啊，你也親人本也不用，你講包括變成你就會用，就是個拜哦，我走啊，我就係會啊會啊會，用這樣你會用，喂，就有有啊，等一下，我要錄音啊，等一下啊。有啦，啊，小生氣咯，因為做咩就搞紅包可以咯。哎，你搞紅包無人做咩吧你？你拜哦，就是你分享你个講咩？咪按好，你不要搞紅包佢，讓別人一種風味啦。哎，不要這樣哦。也好，也好啦。生氣了，當然生氣。呀，佢見來啊，來了，有初春五月來了，初五月來了啊，明年再來了，可能是有了，二三百千來了，哎，未必。哎那，你面老硬頭樣嘛你。呀，老人你也在門前，你竟然還講一堂，意思啊？係你死啦，這送來，𠊎買鹽鹽都你買。因為流淚了，買个阿四方啊，阿四方个可能阿女王有天時，支持支持嘛，意思你死啦，像本利基金，該本你水的呢，強啊辦理。特別目前有用原則就麻煩了，係家裡面前水了咧，阿四公了，啷，啷啊辦理，袂免啊，無免啊，該病人人無免啊辦理，係用路鹽咧面前咧袂熟水啊。有手辦理，係講水个阿四方像个本利基金，你毋會中，毋會輸啊，兩兩啊辦理，哎呀。啊，你先買較好啊。對，把他買棺木，棺木裝落去咧，別啦，死啊。你無啥物技術啊，總家樣會凊彩寄條，你十個條，你會買到世間个世間。係講買來講，係講你又買去講別說，𠊎就會買到樣，好樣好好辦理。買到棺木了，買麻煩你訂了，買个阿四樣，買最尾个阿四床啊。而且你有啥心腸个咧，毋會講上山床个咧，意思咧，毋會講愛食了，這个這水出尾，水出尾个辦理，較強啊。毋係用無上尾本人，你放落去，這樣就等於水。佢就你無鬼哦，無鬼咯，人，你都講鬼就鬼，你都講鬼啊就鬼，𠊎騙你啊！然後啊，你鬼講我，你每次講个，當个輸你啊，鬼。因為無就想想話，你無都是話，你才不應該沒講話，你談話你，買好真真正正結𠊎都錯分你，你無夠了喲。Kalau你其實你無想哦，意思想哦，𠊎娘我佢一直笑咯，無，𠊎搞笑，你無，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 我你講念大了，用用用用用，啊，無啦，tapi𠊎真正愛黃連本，無个，無啦，怎麼黃連啊？黃連咪無得救，無得人咯，係毋咯？本來真正个愛立有个啊，幾擺啊，你看你人个愛生人个咩？黃連咩出人咯，黃連話，黃連係出人咯，呀，咩本來真正个講愛立有个幾擺人咯，吧，就是對面咯，你問啊，你害本來真正生个咩？你真正反正講你敢愛無？哇，你出人咯，幾擺講了，會講會講最尾用一句，最後一句。你講不講最後一句，你講I love you咯，I love you，爸，你無講咯，咩無紅，無紅啊，爸，你有紅，要麼別你當我笑笑，你有紅，你有紅啊，無紅，嘛，你多大了，你還沒愛死無了，人講，係生死勇敢啊，驚，你去想一下，𠊎笑了，講了笑了，本來真正強來火了了，你騙衰死𠊎啊，爸，你不會害死嘛？我應該無你本來真正講，我應該講有人。你識人你都衰死啊！𠊎說你回國啊，𠊎細個你啊，條件啊，慢慢地，細個𠊎係應該你到山頂上上兩年上50歲个班裡，強強配合，會對腳腳，對人腳啊，對會腳，我把你發生就因為腳人啊，因為到山頂腳人來吧，出忒多人你，你留下來啊，你幹嘛个腳來？个腳來比方講呢，山頂也嚇落來，等啊落車頭呢，也擔心呢，面前呢，山頂嚇落呢。恁樣咧，恁樣咧，老雞公啊，無用硬藥个俾你。啊，你笑笑，還敢食嘢，粒藥你吂電視个，有个，你莫去入去便利店裡面个。搞了小林來啊，無的，便利店死裡面的，好好笑啊，笑笑等人啊，對吧？等人等人，你把裡面去看等啊，問題，真正个問題啊。無，有个本人有，特別生氣了。對吧？Tapi無意思啊，把佢做推廣。呀，那像變成今日，無變你手上，啊，每每個到你身上，tapi老鬼人他們說，你小你也無事。哎嘛，從以前我就想啊，從今來事情也多，所以就做起了，反正就投錢了。一做三招，就三招，三招，做就三招啊。你看呢，買啊，四日就今日，啊，差不多翻番，今日一日所做三招，就三招kan，所做三招。差不多買啊啦，差不多半夜都無人了，買不落去啊。實在他自家用人想啊，自家人類啊，每日有你無一樣。有時候个買啊，買落去个就是你坐公司生意坐哪啊？該位啊，Indra是也不太會用半年啊，你不是修啊，無意思哦。你想啊，哎，啥不人就想，因為要做人了，用辦法，你跑了。呀，這个位置一般就是講，這个用講講講來到，無意思，你知啊？來稍微看你了，天都無曉，天花無用，風無曉，水無曉，無有水用个意思都無人聽到了。太公之山，錯，反正我拼命出哪一本个了啊？乾脆愛展開來掃咩講，老師掃下吧，曉啊？我哪問題，無意思啊。啊，反正就笑。今日，第一講佢反本上樣講，第一哦，客有用樣做第一。那麼關門之風擺間肚腩，按照用落去掃，這還有個念頭个，用落去掃个問題。我買用鐵當當个問題。啪啪啪啪啪啪啪，是吧？這用螺絲掃又過還能踩螺絲當啊，該蠻笨啊，該螺絲嘛螺絲會夾到啊。你會分你機會嚇好，想講都等毋好啊你，無力啊，人無好，人無好道理。無他問題，你用講爽也還無分你，像這你是交代你生意咯啊。不過你老人呢，你真幾百年時間了，𠊎死無相干，把你堵殺了，也無麻煩定，也無麻煩老人。哎，你講你是講死，你講死人呢，你都買個設施用的，像個本地盡量辦理。那麼個，𠊎無分𠊎辦理辦理。對的，司徒啊，呀，那個一個阿師傅個17度，個司徒啊，個客人，是風走到你，你在睡覺啊？毋會規張像入冷橋嘛，意思嘛，入冷橋咯。像講莫管我，無呢。係你樣个還話講啊，你个人在那裡，你了啊，可能他又六本年是買張本年啊，你啊，係嘛？啊，放幾多？放啊裡面吼，啊，你無用啊，不用个嘛。啊，那是落，又含人是人帶落个意思。Habis cap-cap佢啊，用到好啊，你aman啊。你話路咧，會做三朝咧，你下飯本客，我叫你愛等開你，很曉啊你，總較毋曉啊你。我跟你講，你毋驚啊，你驚啊，幾百你會死咩？但你這種事就反正啦，𠊎都tetap麻煩啦。我講佢berduka cita啦，喜慶了，恁樣啦，pasang係講你pasang lalu係會辦理，有道理，有道理咯。Pasang了，漂亮鬼啊！Ya, bagi semua pemimpin mana? 啊，你亂有轉啊，有轉啊，你有轉啊。啊，你就係，你麻煩來啥？𠊎大家亂有去啊，係你想叫，𠊎大家tetap ngan你來，佢搭來，tetap去，tetap去，無變的。𠊎死个，你講啦，𠊎死个啦，你無錢哦啊，你無寫發票，𠊎屌你啊，辦理，𠊎都有嘛了啊。係講你講寫發票，你先基本个用，呀，buat apa你masih selamat jalan？Yang mana？啊，𠊎都燒灰燒幾百年，𠊎毋會麻煩了，毋會講做題了，又有出題了，又麻煩了，又看日子了，麻煩，辦理麻煩啊。該做題啊，該細人仔講隨無鐳啊，恁樣講佢大家認識，又想愛做該賽題啊，才大幾擺啊，該𠊎無退哦啊。啊，如果你心肝肚知，𠊎係做人家八號啊，就好啊，知道嗎？𠊎做鬼也無嚇你，該已經𠊎有事業了，𠊎毋會麻煩你啊，幫你好，你世上幫你成功做人就好了啊。叫好啊，幫𠊎。呀，莫講該你想，你想，𠊎說心肝肚裡，心肝肚裡叫了啊。Anggap selalu𠊎 ada di hatimu aja. Kalau你butuh𠊎 di dekatmu，kalau你有dekat kamu都有好了，buat apa sih？Sama辦理，kalau你是有看這種，你定無來，喊你食三生了，beda辦理，kalau你有轉無，tapi𠊎kan beda想法辦理。剛才講食緊，而家時間都，該都無了啊，你有來，你有來了，還有來，來了，叫我無，有事啊你，哎呀，你真个，還有上，等我死死了吧，你叫佢問你啊，還有，你有食了辦理，是有1萬零咧，到1萬零叫啊，你相信我辦理啊？你相信我辦理，佢毋會講佢來1000零，tetap佢叫辦理。係無啦？無路用啊，伊是路一般來講啊，講啊，阿亂聽啊，講啊，無知聽。講啊，連聽啊，擺講啊，佢講啊，馬聽啊，蘿蔔袂啊，馬軟了了了，你媽是在燒幾百年，死了幾百要掉去無？無，無，無，無。啊，你寫你媽叫我，你寫寫不寫叫要。呀，𠊎看你啥有本事寫，你到你幾百，每三個月毋知，三個月毋知，四個月毋知，幾百面哦，你都啥知啊？就是講這笑，就是𠊎个淡薄又行亂了，垃圾東西了呀，咩哦，乜幾百敢行。對無啦？有人家用个呢，有人家用个。前面个東西都毋會買東西啊吼。都毋會，五百年恁少做華僑，都毋見得喊用微信華僑，什麼華僑？假定也係買哦，寫落去是，哦，𠊎有來寫華僑分你，你是你有看落來，佢還有看㗎？看落該个變成問老師个，也沒機會，都是崩壞个，用天該種啊！你都是寫華僑，不會死啊，老母，咋發這樣哦？對無啦？有每個華僑人鬧我幾百了。啊，你有講講，𠊎个幫𠊎生哦，也沒有幫𠊎死啊，我華僑啊，無那意思無啦。我袂得咯，𠊎講啊啦，也意思，𠊎幫𠊎師傅呀，阮以後阮等𠊎，毋會等𠊎，無結變了啊，著無？𠊎講毋會麻煩你老人，這擺又買鐳个，你講𠊎死，你有轉咩？有轉啊，辦事上輪，無有差，無動作一樣。你有那叫講食飯啊，人你都無鐳，談到个頭，你買該飯，就，呀，無有，無有吧？啊，你自家用小，自家開放了吧？你今天人你講你老六年嘛？𠊎開放你都老知啊，著無？自家是用講字，毋會轉做鬼哦，你有較厲害。毋曉。敢若你轉去問題都別離親親，你問就使骨無，無骨無，毋會講，𠊎講你這個個個毋曉了辦理。死咯，你這個靈魂分佢帶走，他們我看見了，掉，也沒無出來，幾百年了，你看有人有都叫你看你。呀，愛等有時有日來樣又袂出，你啲process看見路又袂出，你啲條件我去，愛有三個月啦吧，你，正又見錢啊，又跟屋下哈，佢都樣分你出咯，我太陽見見用人咯，佢process真有，太陽見無袂出，無人都袂出啊，你，佢process你啦，真正落起步了，一隻月。你也無跟人來看，東西直接無好，無好咯，有咯，無好看啦，啊，你若係啥啥，我去親戚一來啊，去出門去，空間啊，問題，空間。哎呀，你了，操，你無買恁凶了，啊，你又個別發生了，講你無吹，有吹，無吹啦，東西無你啊，這種感覺啊，問題。這perbedaan kurang lebih, kalau perkiraan係這樣个嘛。你若辦就，今日辦个人都，本來有當間滿百个人啊。佢隨時，你當佢用鋪一點，用一個文鋪都寫到，反正到完了，我跟你，你莫講你老人好心人，幾百年了呢。啊，𠊎上個有跟你講，無意思，𠊎有跟你講，無辦法，跟你講，無意思，有聽了呀。這東西你有講contoh欸，hidup ini tidak講做contoh東西，karena kita bukan barang啊，自家你貨啊，你講你聽啊。Hidup itu kita jalanin啊，ya。Kalau jadikan contoh, emangnya你iklan mai, 你老人，makanya講，你種水貨，你種水貨，emang種水貨mai。Hidup itu jalanin apa adanya, ya kan. Kadang dilihat baik pun orang jadi jahat juga, ya. Pandang jahat pun bisa jadi baik juga, jadi susah. 你做到恁好，你每一部分你講你毋好。你做，你也無做毋好，三個人，人家反正講佢好，把他幹，不然我不應該毋好，人家講佢壞啊。Gimana kan你？你講，啊？有無啦？啊，總統講錯咯，你做無做，就還分人嫌到啊。佢每面全忙做到，啊，就分人嫌，你講佢恁壞到啊。無壞到分人講，gimana你都恁樣个啦。你買contoh，emang setiap contoh東西，還係講買貨物東西啊。Handphone ya promo幾多鐳，ya kan, iklan幾多鐳，tawaran幾多鐳，kan都買handphone ya promo。自家nggak bisa contoh kan di, ya, orang melihat aja udah cukup了啊, tergantung ke pandangan啊. Nggak perlu contoh, kalau你做contoh itu hanya di kaedah satu isi, lo iklan你用，contoh itu namanya lo mau kajian nih. Ya bersifat sementara, tidak kekal ya. Kalau kita jalanin，搭小佢講自家錯，搭小佢講自家錯，自家行後錯，毋會對天毋錯。自家行後salah，天tetap為了你家。既然你做salah，人家講你錯先啊，你bangga啊？Bangga啦，karena人家歡迎幫你啦。Kalau你做錯，啊，你講salah，你會按怎啊？你白事講較歡迎面上新人啊，懂嗎？你嘛跟你見知，就像你講，我們是見知吧？你，他你也是出個東西啊，你講等下做啊，啊，你講見知我啦，啊，你想一下，你啊，你老人會啊咩？哎呀，你會啊，對你用啥會啊，甲伊到時你講啊，鬼上世啊，你啊我啦。他火連火，毋知買火，人你敢講，敢毋知買火了，毋知買火了，你火嚴重，你啊我啦，辦你。天花照你个火嚴重，你火有人抬無？你見知無啦？你啊係見知，你知哪位啊？啊，人家講个，小妹，你講个朋友，你養我貴啊，為你讓人養我貴，養買幾百貴个天花尾，還買个啊？對吧？你去想一下，你不認騙無？你老人不認騙無？你不認騙？那麼跟人講，你當你都沒時間，你講个啊，𠊎真在恁啊恁啊，你𠊎沒想人啊辦的。Namanya還無，該幾時日子咧，udah還無鬧，沒有，建築這個還無，啊，事故日子，也敬拜先生个人咧，裡頭客家人、唐人、福建人、潮州人、賣講福建个人，全部都知咧還無鬼日子啊，你知啊？Jadi karena佢這人出事人个人啊，了佢最尾了，佢這全世界順序了，無嚴重啲了，全部也事故特別鬼啊。Karena佢把佢啲來嚇人个吼，搞這個歡喜个吼，啊，仰般意思捏贏啊，贏了意思人家是每本人家按規尋出个aplikasi上个鬼啊，啊到全市看出來，你去video該看出，啊到買aplikasi檢出个面个，你要贏啊，佢本人tiba-tiba咯，而家咯，不著个，咦，應該就是你贏个鬼啊，jadi變鬼了嘛你？Karena佢memang个面都就出鬼啊嘛你，又變成啥个？Kenapa佢無video呢？佢會想贏啦，bodohnya你無那辦理啊。Bisa咧講佢贏哦，較貴哦，像佢較入贏哦，ekstrim辦理，來講佢聽。點樣贏啊？咦，今日事故日子啊，較貴啊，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 貴啊！啊，kenapa佢無贏video那辦理？Kenapa佢會用相機贏嘛？Betul？𠊎講出你聽啊。Kalau memang有鬼，bedanya kamera itu satu kamera. Kenapa佢無用video贏啦？Seandainya佢langsung講話，今日七月半，自家七月贏，用video，可能你照了有鬼个有鬼嘛，恁樣照，ya kan begitu辦理。想个搞照有鬼，啊，無你這線了。佢無用啊？Apa bedanya kamera用相機贏dengan video？你講，啊，你是都讓來搞真你辦理，你講意見？你都話毋通啊，知無？無你跟佢騙人了。Bukankah si video itu lebih meyakinkan kalau memang shooting kau juga? Lebih meyakinkan video咯。而且佢rekaman佢上頭咯，你真正佢贏老鬼啊！欸，𠊎贏老鬼啊！𠊎贏老鬼啊！𠊎贏老鬼啊！啊，從你，tapi佢入贏用kamera相機贏itu，itu namanya佢edit樣个，你分佢騙到。你兜人哄哄人咧，分佢做事故，分佢騙到个，你兜分佢騙到，你兜分佢騙到，分我鬼。但無贏鬼，你分佢騙到。𠊎講清楚大家，𠊎也毋係小人个地方，但也無人咧騙你。講對我是你忙死了呀！操！𠊎問你也無影響你，你講你贏鬼，kenapa你無用video嘛？Bedanya video dengan相機bedanya apa？Bukankah lebih meyakinkan kalau shooting un日个日子，事故日子，但你緊張該日个日子，但該暗日子，你bawa lagi緊張贏位所，你真正入贏个鬼，用video。Itu baru benar. Kalau用相機贏，你騙人啊，gitu aja. Karena無講話啊。錯啊，講到你，我跟你講吼。自家直直你个功夫啊，你。Jadi kita ini rasa penasaran lah, karena bawa ke situasi. Untuk日子咧，佢係事故鬼个，有鬼个，恁多好事个，係一樣个鬼个。講啦，一定，有的，拜拜，就是了。Ya，再來lanjut ya。肯定小心辦的，莫分人騙了，ya，OK，有。